ามเจ๊าตวยกั๋นเน่อ เจ๊าวันพฤหัสคือวันนี้ เจ๊าวันศุกร์ แล้วก็เจ๊าวันเสาร์นะ ก็นำเอาสิ่งละอันพันละน้อย มาอู้มาจ๋า เป๋นก๋านตี้ว่า เป๋นกู่เป๋นกีมกั๋นเนาะ เป๋นกู่เป๋นกีมกั๋น แล้วก็เป๋นเพื่อนคู่คิดเด้เนาะ มาอู้มาจ๋ากั๋น ฉะนั้นก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย แล้วก็บางทีก็เอาน้อมนำเอาพระธรรมเตสนามาเตสนาหื้อฟังพ่อง หรือว่าเอากำบ่าเก่าพ่อง ค่าวฮ่ำกำเคือพ่อง เอ๊ะกะเนาะ เปิ้นเรียกว่าแก๋งแค สัพเพเหระเนาะ ปี้น้องเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ก่อนตี้จะได้อู้เอิ้นกั๋นไปตังสถานีวิทยุตี้เปิ้นมีบุญคุณแก่โสตประสาทหูเฮาตี้ฟัง เดี๋ยวตุ๊ลุงก็จะนำไหว้พระสวดมนต์กั๋นเน่อ ปรากฏว่าบ่าเดี่ยวนี้ฝนอ่อยเน่อ ศรัทธาเน่อ ตี้วัดพระธาตุดอยน้อยนี่นะ ฝนตกปอยๆ ก็บ่หนักสักเต้าใด อดีตตุ๊ลุงก็บ่ฮู้ แม่ไพเนาะ แม่ไพเปิ้นอยู่บ้านขว้าง ตั๋วแทนบ้านขว้าง เปิ้นว่า โอ้ย ตุ๊ลุง ฝนตกอะ ดูฟังอะ ได้ยินเสียงบะๆ ตังปู๊น ถ้าจะตกหนักพ่องเน่อ เฮาก็คันนะว่าอัน โอ้ ต๋อนนี้มีดู ได้ยินสักหน้อย ตุ๊ลุงออกไปตังนอก ในห้องนี่มันเก็บเสียงเนาะ หื้อมันดีก็บ่ได้ยินจังอะ ออกไป ฝนอ่อยเฮ้ย ก็มองฝนซึ่งเนี่ย ศรัทธาเนาะ จุ่มเย็นเนี่ย ขอมันตกดีตกงาม จะไปหมาบบ้าง หมาบบ้าง อันนี้ อันนี้ก็ผ่านเนาะเน่อ เนาะ ฟังไปแล้วก็หลับไปก่ะลุงเน่อ ไปกึ๊ดหยังหนักนะ ฟังไปหลับไป ฝนตกนี่ก็มันหลับดี หลับหมอ อากาศมันเย็นยะเนาะ แต่ว่าพ่องเปิ้นก็นอนบ่หลับ ก็ฟังตุ๊ลุงไปอันน่ะเน่อ อ้าว ต่อไปเกมโตเน่อ จะได้ไหว้พระแล้วก็สวดมนต์กั๋นเป๋นลำดับต่อไป ลุงบางเขา ลุงโอนเขาตื่นแล้วบ่ แม่บุญพินรออยู่แล้ว ไหว้พระพร้อมกั๋นตึงหลวงตึงหลาย เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับโต กับครอบกับครัว กับบ้านกับจองหอเฮือนเฮา ลูกหลานตันเต้า ไปเหนือไปใต้ ไปใก้ไปไก๋ เดินทางแคล้วคลาดปลอดภัยเน่อ อ้าว ไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภ ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไหว้พระไปปิ้นตี้เรียบร้อย ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณร อยู่กับวัดกับวาเนาะ ขอหื้อมีสรีทีฆาอายุหมั้นยืนยาว อยู่ก้ำจูปู๋จา สืบศาสนากั๋นไปเหิงเมินนาน เสี้ยงจิรัตติกาลยาวนานเนาะ ปิ้นเน่อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ป้อออกแม่ออกศรัทธา แล้วก็ศรัทธาตังหลายก็เหมือนกั๋นเน่อ ขอหื้อมีอายุหมั้นยืนยาว มีความสุขก๋ายสบายใจ๋ สุขก๋ายก็คือบ่มีโรคภัยไข้เจ็บหยังมาเบียดเบียนเนาะ นะ สุขใจ๋ก็ปราศจากความโลภโกรธหลงนะ อยู่ก้ำจูปู๋จา เข้าวัดเข้าวา เข้าวัดฟังน้ำฟังธรรม ปฏิบัติธรรมกั๋นไป ศรัทธาเนาะ อ้าว ต่อไปนี่ก็ตุ๊ลุงก็จะขอเอิ้นเอ่ยไปตังสถานีกั๋นเน่อ ตี้เปิ้นลิงก์สัญญาณไปนะ ขอบคุณตังสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านพระอาจ๋ารย์เปิ้นก็ลิงก์สัญญาณไป แล้วเปิ้นข่างเพลงออกเจ๊าหื้อศรัทธาได้ฟังเพลงกั๋นม่วนอกม่วนใจ๋ หลายสายตี้โทรมาจัดเพลงถูกใจ๋นี่ ต้องขอบคุณต้านอาจ๋ารย์พระครูสมุห์ปู้นเน่อ ตี้เปิ้นเอาตุ๊ลุงทองออกเจ๊าหน่อยนึ่งนี่นะ ตุ๊ลุงก็ฟังนะ ปุโต ตุ๊ลุงทองก็กำนี่ ปุโต หาตี้ขวางตึงบ่ได้สักอันเน่อ เหล็ก ไม้กดเปิ้นเอามาแป๋งขอ เหล็กงอเปิ้นเอามาแป๋งเขี้ยว คุณกดอย่างเดียวใจ๊ก๋านบ่ได้สักอย่าง มันตึงแต่กดแต่เบลเสียเปิ้นอะ เปิ้นอธิบาย โอ้ย ม่วนอกม่วนใจ๋ สถานีวิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนาเน่อ ทุกวันเสาร์เปิ้นก็ไปปฏิบัติธรรมกั๋น ขอบคุณตังตุ๊ปี้จำเริญ โชติธัมโม วัดสันโค้ง เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ ปี้น้องตางเมืองฝางจะได้ยินก่อแห ตุ๊ลุงเช็คระบบบ่ได้ฟัง บ่ได้ยินนา แต่เจ๊านา จะได้หมดเน่อ แต่บึดนี้กั๋นเปิ้นได้ยินก็ป้อน้อยบุญปันเขา แม่จงดีเขา เปิ้นตึงโทรมาลอเนาะ แม่ปานีเขา แม่จันสมเขาเนี่ย หลายๆ ท่าน กึ๊ดว่าเจ้าเช็คระบบบ่ได้ยินนะ แต่ว่าตี้ฝ่ายหินนี่ได้ยินตลอด ก่อนจะเข้ารายก๋านตุ๊ลุงก็เช็คระบบไปเนาะ หลายตี้ สถานีวิทยุแถมตี้เฮาลืมบ่ได้ก็ 103.50 กั๋นเนาะ 103.50 แดนดินถิ่นล้านนานะ อันนี้ก็ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำนะ เปิ้นลิงก์สัญญาณตั้งแต่ตี 3 ไปแล้วเน่อ อันนี้เถิง 7 โมง ฟังธรรมกั๋นอย่างจุใจ๋นะ ฟังตุ๊นนึ่งจบก็ตุ๊นนึ่งมาแถม ตุ๊นนึ่งจบก็ตุ๊นนึ่งมาแถมนะ ม่วนอกม่วนใจ๋ซะนะ เลิกฟังไปเต๊อะเนาะ สถานีแม่แจ่มเลาะมนต์เสียงธรรมจากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮานะ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ตุ๊ปี้อุทัย เกาะสัญญาณไปละ ปี้น้องตางงานช่างเคิ่งบนน่ะ แม่ขันแก้ว แม่ขันแก้ว เปิ้นได้ยินกั๋น ฮับลูกตะกร้า เบอร์โทรมาเน่อ บ้านทุ่งเรดิโอ อันนี้เปิ้นจะฮับสัญญาณปู๊น 5 โมงเถิง 7 โมงเนาะ ป้อลุงดม ป้าเทียมวัน พุทธวงศ์ 89.50 เน่อ แล้วเมื่อแลงต๋อนบ่ายเปิ้นถวายธรรม 1 จั่วโมงนะ 1 จั่วโมง 3 โมงเถิง 4 โมง ก็ขอบคุณตางป้อดมตวยเน่อ บ้านทุ่งเรดิโอ แล้วก็สถานี 98.75 คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต เจ้าอาวาสวัดห้วยตองสัก ท่านอาจ๋ารย์ชวลิต ชัยวังโส ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย ต้องขอขอบคุณกู้สถานีเน่อ แล้วก็ขอบคุณน่านฟ้าเรดิโอตวย นี่เปิ้นจะฮับ 4 โมงบุกกั๋นเน่อ ตี 4 น่านฟ้าเรดิโอนะ ก็อันนี้อยู่ในเมืองปู๊นนะ ก็ฮับฟังกั๋นได้ ขอบคุณเปิ้นฟังตางแอป ตางไลน์ ตางระบบอินเทอร์เน็ตตวยเนาะ ทั่วโลกนะ ก็ฟังกั๋นไป เอาละ เอิ้นเอ่ยไปแล้ว ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปบมาปะกั๋นท่ามกลางสายฝนอันชุ่มฉ่ำ แน่ เย็นอกเย็นใจ๋เนาะ จะมาเต๊อะ ตกก็ตกมาวันนี้แต๊ๆ เน่อฝนเน่อ พูกก็ขอห้ามเน่อ มันมีรายงานได้ ห้ามฟ้าห้ามฝนมันห้ามบ่ได้ ห้ามคนจะเกิดมันก็ห้ามบ่ได้ ห้ามพระน้อยจะสิกมันก็ห้ามบ่ได้ นี่ มันเป๋นอย่างอั้นเนาะ ห้ามความเป๋นความต๋าย ห้ามบ่หื้อเกิดลูกมันก็ห้ามบ่ได้ ห้ามบ่หื้อต๋ายมันก็ห้ามบ่ได้นะ อันนี้ก็คือสัจธรรมนะ ตี้เฮาห้ามบ่ได้กั๋น อันนั้นศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นก็เป๋นเจ๊าแรกเน่อ วันพัด วันนี้ก็ตรงกับวันตี้ 24 ของเดือนกันยานะ วันนี้เป๋นวันห้างวันดานี่ ศรัทธา พูกวันศีลแถมแล้ว วันตี้ 25 นะ วันพูกนี้ก็มีวันศีล เป๋นวันศีล และจะมีธรรมสัญจร ปู๊น วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูวรธรรมนาถ เจ้าของพื้นที่นะ เจ้าตี้ เจ้าตี้ ต๋อนบ่ายก็จะได้ยกวัดกั๋นไปทุกวัดในอำเภอดอยหล่อ อันนี้ระดับอำเภอนะ ก็ไปฟังเตสน์ฟังธรรมกั๋นใหญ่กั๋นโลงเนาะ ตี้วัดหนองเหงนะ ก็เดี๋ยวก็ประชาสัมพันธ์แถมกำเนาะ วันนี้มาปบมาปะกั๋นแล้ว บ่หื้อกัดแก้วเสียเวลา ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็มีข่าวสารงานบุญเพิ่มมาแถมนะ งานกฐินน่ะหนักเนาะ มันมีกู้วัดนะ ศรัทธาเนาะ มีกู้วัดกู้วา กำเดียวก็ก่อยมาอู้มาจ๋ากั๋นเกี่ยวกับอันรายก๋านต่างๆ เนาะ ศรัทธาญาติโยม คนเฮานี่นะ คนเฮานี่ก็มีหลายอย่าง เปิ้นว่าคนเฮานี่บุญเก่า บุญเก่าคนเฮานี่มันมีนะ บุญเก่าบุญใหม่ เฮากิ๋นกาบุญเก่า แต่เฮาบ่สร้างบุญใหม่ ก็แถมหน่อยก็มันหมดบุญใหม่บุญเก่าแล้ว ก็เฮาก็จะหมดบุญไป เหมือนกับเฮาเยียะนา เฮาได้กิ๋นข้าวปี๋นี้ พอจะอันปี๋แล้วเฮาได้เยียะนาเอี้ยเนาะ กันถ้าว่าเฮากิ๋นกาข้าวปี๋แล้ว ปี๋นี้เฮาบ่ไถนาหว่านกล้าไว้ ปี๋หน้าเฮาก็บ่มีได้กิ๋นน่ะ เหมือนกับบุญก็เหมือนกั๋นนะ บุญเฮาก็เหมือนกั๋นน่ะ ศรัทธา บุญกุศลตี้เฮาทำไว้ เฮาบ่ตกตุ๊กข์ได้ยากเนาะ มีอยู่มีกิ๋นมีตานตลอดเวลา ก็คือบุญเก่าแล้วนะ โอ้ ก็อย่ามาอัตคัดขัดสนล้ำเลิม ได้อยู่ได้ย่าง โห บ่ได้ออกแดดกำแล้ว ตุ๊กข์ยากเข็ญใจ๋ โอ้ ไปตางใดก็ อันนี้ก็คือว่าเป๋นบาปกรรมตังจาติแล้วเนาะ บุญมันมีนะเนาะ บุญเนี่ยมีหลายอย่าง ศรัทธาญาติโยม บุญเก่า หยังก็ต๋ามเต๊อะนะ เฮาสร้างบุญเก่า เป๋นหยังก็ต๋ามเต๊อะ บุญมันส่งเสริม บุญเก่าส่งเสริม เป๋นนายก เป๋น อบต. เป๋นข้าราชการ เป๋นหยังต่างๆ บุญเก่าจ้วยตวยนะ เป๋นหยังก็ต๋ามเต๊อะ ถ้าว่ามีบุญเก่านี่ยาก ต๋อนเดียวก็สมัครเป๋นป้อหลวงสองเตื้อสามเตื้อก็บ่ได้เป๋น เพราะหยัง บุญเก่ามันส่งเสริมอะเนาะ มีบุญนี่เนาะ มีบุญมีวาสนาไอ้น่ะ บางคนนั่นก็สร้างกาบุญ สร้างบุญใหม่ไปแถม บุญเก่านี่มีหลายอย่างเนาะ ศรัทธา ถ้าเตื้อเฮาผ่อละอ่อนน้อยนะ เปิ้นยังมาต้องสวดมนต์หยังเก่งล้ำเหลือ บุญเก่าเปิ้นมีนะ ซ้ำพ่องก็ดักจื้อกือ แต่อันบางพ่องนี่เปิ้นใฝ่โด ใจ๋เปิ้นใฝ่ใจ๋ เปิ้นใส่ใจ๋ในก๋านสวดมนต์ อย่างอันตี้เปิ้นสวดมนต์ออกวิทยุละอ่อนน้อยนะ ก็เปิ้นซ้ำมาเก่งล้ำเหลือ ป้อแม่เปิ้นสอนโดยสิ่งแวดล้อมเนาะ แล้วก็มีความจ๋ำ เปิ้นมีความจ๋ำดีนะ ความจ๋ำเป๋นเลิศเน่อ ศรัทธาญาติโยม พ่องก็เป๋นสาธุเจ้าก็ทรงปาฏิโมกข์ อันปาฏิโมกข์นี่นะ ศรัทธาเอ้ย มันแจ่มให้มันดีนะ หลับต๋าว่าปากเป่านะ เอาจ๋นจบ เอาจ๋นจบอะ แล้วมีคนตรวจทานตวยนะ กันผิดเปิ้นก็บอกนะ เนี่ย ศรัทธาญาติโยมตังหลาย สวดปาฏิโมกข์นี่นะ เฮานั่งปอเจ็บแอวอะ แล้วคนตี้ว่าเนี่ยมันได้ฟื้นคิงกั๋นแล้ว เฮาฟื้นสองเตื้อสามเตื้อ เปิ้นยังมาเก่งเลยเด้ เฮาเนี่ย ปุโต กันตองกุศลาเนี่ย ปุโต กันเดียวก็สลามอะ กุศลาธัมมา อกุศลาธัมมา เอาสังกุมา เอาสังกุมา สุมาเน่อ แล้วพ่องก็บทใหม่เนาะ เปิ้นต้องสวดกั๋นก็ กุศลาธัมมา อกุศลาธัมมา โมคคัลลา กุมภา มีนา มันลาลาเหมือนกั๋นเนาะ สุมาเน่อ ว่าลิ้นได้นะ เนี่ย เปิ้นมีความจ๋ำ ศรัทธาญาติโยมตังหลาย สวดปาฏิโมกข์ ทรงปาฏิโมกข์นี่นะ ในอำเภอดอยหล่อ หรือว่าตำบลดอยหล่อ เขต 1 เขต 2 ก็มี ท่านพระอาจารย์นที กตปุญโญ เปิ้นเป๋นตุ๊ไทยอะไรทำไมนะ บวชได้ 6-7 พรรษาโยมนะ พรรษา 3 พรรษา 2 พรรษา 3 เปิ้นต้องได้ละนะ ลูกศิษย์หลวงปู่ดู หลวงปู่พระเดชพระคุณพระพรหมมงคล เปิ้นส่งมาจ๋ำพรรษาตี้วัดสำนักสงฆ์พระเทพสิทธาจารย์เนี่ย อันนี้เปิ้นเก่งสวดปาฏิโมกข์เนาะ แล้วก็มีอาจารย์รัตภพนรินโท อันนี้เป๋นกิตติมศักดิ์เนาะ กิตติมศักดิ์ วัดอัมพวัน อัมพวันก็ กลป. เนาะ อันเนี้ยเนาะ ศรัทธาญาติโยม พ่องก็ละอ่อนก็เก่งไปแถมแบบนึ่ง โอ้ ญาติโยมหันเน่อ ละอ่อนโตตอมสังอะแน่ โอ้ ตี๋ก๋องยำนี่จะเด็ดนี่ เออ ตี๋ก๋องยำนะ ตี้มันมีอันก๋องหลายแก่นตี้มาตี๋แล้วมันโลกั๋นน่ะ ก๋องเซ่ ก๋องเนี่ย โอ้ มันยังมาเน็ตทำเลย ละอ่อนจะเป๋นประเทศเฮานี่นะ ถ้าแต่พวกญี่ปุ่น จีน มันก็ อันน้อยแต๊ๆ นะ ตี๋ก๋องยำจะเน็ตอะ อันนี้นี่บุญเปิ้นสร้างมาเนาะ บุญเก่าเปิ้นส่งเสริม มันจะเก่งไปคุณหยังคุณหยังนะ ศรัทธาญาติโยมเนาะ เออ มันเป๋นอย่างเอี้ย มันบ่แน่นอน เออ คนเฮานี่มันก็เก่งไปคุณหยังคุณหยัง มันจะเสมอเหมือนกั๋นก็ตึงบ่ได้ อย่างก๋านอู้ก๋านจาก๋านเตศน์ก๋านหยังก็ต๋ามเต๊อะเนาะ จำพองนี่เปิ้นก็เตศน์เมืองเก่ง พองก็บรรยายเก่ง พองก็เตศน์ก็บ่เก่งสักตะหือ แต่ฝีมือดี สวดเก่งแท้มาก แถมพองก็เปิ้นเตศน์หยังสวดหยังอู้ก็บ่ปอจาง แต่เปิ้นนำพระเณร นำพระเณรไหว้พระสวดมนต์ทุกอย่าง ปฏิบัติก๋านงานวัดวาอารามมีบกพร่อง พระน้อยขะโยมอยู่ในอันความดูแล แล้วก็อยู่ในความเจื้อฟังเอี้ยนะเนาะ เนี่ย คนเฮามันบารมีมันสร้างมาเหมือนกั๋นนะ อันนั้นศรัทธาญาติโยมมันบ่แน่นอน อนิจจังกู้สิ่งกู้อย่าง เป๋นความตี้เป๋นอนิจจัง บ่หมั้นบ่เตี้ยงสักอย่างในชีวิตของคนเฮานะ ก่อนตุ๊ลุงว่า เฮ้ย ก็อาจ๋ารย์ ต้านอาจ๋ารย์บุญเพลินเปิ้นว่า มันบ่แน่นอนสักอย่างตุ๊ลุง มันอนิจจังนะ เปิ้นว่าบ้านเปียงก็ยังมีโม้ง บ้านโฮงก็ยังมีดอย หนองหอยยังมีเขียด หนองหอยมีแผวเขียดปู้นน่ะเนาะ อันนี้มันเป๋นกำอู้กำจ๋าตี้ว่าโมนกั๋นไปบ่ได้นะ อ้าว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็จะได้เอาอันนี้มาว่าแถมกำเน่อ ศรัทธาเน่อ เก็บความฮู้เล็กๆ น้อยๆ เอามาแจกจ่ายอู้กั๋นไป วันพูกนี้เฮาก็ยังมาปะกั๋นอยู่ วันพูกนี้จะเป๋นวันพระวันศีลเน่อโยมเน่อ เป๋นวันศีลเดือนเก็งขึ้น 8 ค่ำ พูกนะ วันนี้ 7 ค่ำ วันห้างวันดานะ เหลือแถมศีลเดียวนะกะเนี่ยเนาะ ก็จะออกวัสสาแล้ว เฮ้อ สมาเวยเฮล่ำ ออกวัสสาแล้วก็จะเข้าสู่ฤดูในก๋านตักบาตรเทโวโรหณะนะ แล้วก็จะมีก๋านฤดูทอดกฐิน กฐินปี๋นี้ก็เหมือนกั๋นนะศรัทธา เออ เปิ้นก็มีหื้อกู้วัดกู้วา เวลาปี้น้องตังกรุงเทพฯ กรุงนาเปิ้นมาก็ศรัทธาเฮาตังหลายก็จัดกั๋นเองเนาะ พร้อมก็มีตังผู้ใหญ่ใจ๋ดี ผู้ใหญ่ใจ๋บุญ นายทุนใจ๋ดีอี้นะ แล้วจะไปตั้งเป้าเน่อ ครูบาอาจ๋ารย์ศรัทธาญาติโยมเนาะ ถ้าตั้งเป้าจะได้แต่อันกี่หมื่นหั้น กี่แสนหั้น มันบ่ต้องตั้งเป้า แล้วแต่เน่อ คันเฮาตั้งเป้าไว้สูง ก็มันได้ก็ผิดหวังนะศรัทธาเนาะ ยุคนี้มันก็เข้าของหาเข็ม ก็ต๋ามแต่อัตภาพของเปิ้นนะ ได้เต้าใดจั่งมัน เปิ้นมาตานก็ได้อานิสงส์นะ แต่ก่อนนี่เปิ้นตานกฐิน ตอดกฐิน เปิ้นก็หวังใจ๋ว่าผ้าเนี่ย เอาผ้าปิ้นหมอกเนาะ เอาผ้าตุ๊เจ้าตุ๊นั้นมันตุ๊กล้ำไป ปุดโอ้ ขอดมิติขอด ปะมิติปะ เปิ้นเอาผ้าปิ้นหลัก มันตกอยู่ท่ามกลางสงฆ์ พระภิกษุรูปใดที่มีผ้าจีวรอันคร่ำคร่า อันเก่า อันหม่นอันหมองก็ เปิ้นจะตกลงกั๋นในท่ามกลางสงฆ์เนาะ เนาะ สมควรหื้อพระตุ๊เจ้าตุ๊นั้นตุ๊นั้นเองอะ นะ เดี๋ยวนี้มัน เออ มึงเขาตอดกฐินได้สตังค์หลาย เออ นี่ก็จะถามกั๋นนี่นะเนาะ เออ ได้ 60,000 ป๋ายไว้เฮ้ย นี่ โอ้โห ปอดีแล้ว นี่ ได้ยศแล้วอย่าควรเมานะ บ่ควรเมา อันนี้ก็เป๋นกำตี้จะอู้กั๋นต่อไป ศรัทธาญาติโยม ยศถาบรรดาศักดิ์เป๋นสิ่งตี้บางพ่องเปิ้นก็ว่าเป๋นหัวโขนนี่ดู แต่ว่าได้ยศถาบรรดาศักดิ์มาก็ดี ศรัทธาญาติโยมเนาะ เป๋นความมุมานะบากบั่นในก๋านศึกษาฮ่ำเฮน เป๋นหมอก็ดี เป๋นแพทย์ เป๋นตำรวจทหาร ก็ได้มาซึ่งความยศถาบรรดาศักดิ์ ก็คือว่าเปิ้นได้ศึกษาฮ่ำเฮน เปิ้นเฮนจบมาตังนั้นนี่นะเนาะ ปุถุชนย่อมต้องก๋านยศ มียศศักดิ์ แต่ก๋านมัวเมาในยศ อาจจะทำหื้อเฮาลืมโต ทะเยอทะยานบ่สิ้นสุด ปุถุชนทั่วไปต้องก๋านยศ คือต้องก๋านหื้อคนยกย่องนับถือว่าเป๋นคนดี มีหน้า มีต๋า เรียกว่าเกียรติยศ ต้องก๋านมีพวกพ้อง เปิ้นฝูง กลุ่มคนผู้ส่งเสริม สนับสนุนตน ไปตี้ไหนๆ มีแต่คนห้อมล้อมนะ ล้อมหน้าล้อมหลัง ยกขบวนมาต้อนฮับ จื้นจมในบารมี เรียกว่าบริวารยศ และต้องก๋านเป๋นคนตี้มียศ มีอำนาจ มีต๋ำแหน่งงาน มีต๋ำแหน่งงานสำคัญ เรียกว่าอิสริยยศ ก๋านตี้มียศดังกล่าวมาเนี่ย เป๋นสิ่งตี้ดี ข้อสำคัญนั้นก็อยู่มีว่า นะ ได้ยศแล้วก็อย่าลืมโต อย่ามัวเมายศเนี่ย เมาสักว่า ตั๋วเองมีอำนาจวาสนา จะทำอะหยังก็ได้ เพราะว่าถ้าเป๋นเช่นนั้น ก็เต้ากับว่าก่ำลังสร้างความหายนะใส่แก่ตั๋ว หื้อแก่ตั๋วเองนะ คนโง่ได้ยศแล้วย่อมทำลายตั๋วเอง แต่คนฉลาดยิ่งมียศสูง ก็ยิ่งระวังควบคุมตั๋วเองนะ ยิ่งสูงยิ่งหนาว เปิ้นว่านะ ก็ย่อมจะมีความ บ่ยอมหื้อความมัวเมาทำลายจื้อเสียงของตนได้ นี่ อันนี้เรื่องยศเน่อ ศรัทธาเน่อ เรื่องยศถาบรรดาศักดิ์ ยศและลาภก็มันหาไปไม่ได้แน่เนี่ย เอา อันนี้เอาอันเกียรติยศของกำเนาะ เจ้ายศ อันนี้เกียรติ เกียรติกับยศนี่มันเป๋นของกู้กั๋น มันเป๋นปี้กับน้อง เกียรติยศนี่นะ ยศก็แหมอย่างนึ่ง เกียรติก็แหมอย่าง แต่มันใก้กั๋นนะ ข้องจองกั๋น บ่มีบุคคลใดได้ฮับก๋านยกย่องว่าเป๋นคนมีเกียรติ เพราะก๋านอู้ก๋านจ๋าเหลวไหลเนี่ย นักพูดจั้นแนวหน้าในวงก๋าน ในทุกวงก๋าน ตี้ประสบความสำเร็จ มีจื้อมีเสียงปรากฏโดยทั่วไป เพราะท่านเหล่านั้นมีก๋านเตรียมก๋านตี้ดี มีก๋านรวบรวมข้อมูลตี้ถูกต้อง ก๋านอู้เรื่องใดๆ เช่น เรื่องราวเกี่ยวกับเรื่องวิทยาศาสตร์ เรื่องเกี่ยวกับก๋านเกษตร หรือเรื่องเกี่ยวกับธรรมะในชีวิตประจ๋ำวัน ท่านก็จะต้องศึกษาหัวข้อตี้จะอู้ ตี้จะพูดจ๋นจ๋ำได้ขึ้นใจ๋ เวลายกขึ้นมาขยายความก็ถูกต้องตวย บ่ใจ้อู้แบบสุกเอาเผากิ๋นเน่อ ศรัทธาเน่อ บุคคลอื่นๆ ก็เช่นกั๋น ถ้าเป๋นคนอู้ตรงไปตรงมา คนตังหลายก็ชอบ แล้วก็ยกย่องสรรเสริญว่ามีวาจ๋าตี้เป๋นตี้น่าเจื้อถือได้ เนี่ย คนฮักกั๋นชอบกั๋น ถ้าจับได้ว่าอู้เท็จเพียงครั้งเดียว อู้จุเพียงครั้งเดียวนะ ก็ยากตี้จะหื้อไว้วางใจ๋ในโอกาสต่อไปได้ เนี่ย คนตี้มีความซื่อสัตย์ย่อมมีโอกาสเจริญรุ่งเรือง ส่วนว่าคนตี้บ่ซื่อตรง ย่อมประสบความเดือดร้อนได้เสมอ อ้าว จบลงไป ศรัทธาเนาะ อันนี้ก็หยิบยกมาเรื่องความเกียรติยศ ยศถาบรรดาศักดิ์ เนี่ย ยศของเฮา ยศมีหลายอย่างนะ อิสริยยศนะ แล้วก็ยศถาบรรดาศักดิ์ ยศแหมอย่างนี้เขาบ่เอา เขาบ่ต้องก๋านนะ คือหยัง ไอ้ทรยศ ยศนี่อันนี้บ่เอา ใผบ่เอาละ ใผบ่กิ๋นใจ๊เนาะ ทรยศหักหลังพวกนี้นะเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะมาเล่าอันนี้แหมกำเน่อ ศรัทธาญาติโยมตังหลาย ว่ากั๋นไปเนาะ ท่ามก๋างฝนตกปอยๆ นะ ยามอื่นเด้อลมเดี๋ยวเนี้ยนะ ฝนก็ตกปอยๆ อยู่ ตกดีตกงามเน่อ ศรัทธาญาติโยมตังหลายเนาะ อ้าว อันนี้เป๋นจะว่านิทานก็บ่ใจ้นะ กรรมที่ทำให้ผัวเมียเขาพรากกัน นี่ มันเป๋นจาใด ลองฟังผ่อเน่อ ศรัทธาเน่อ อันผากลูกนกกาก็เป๋นกรรม เป๋นบาปมหันต์ ผากลูกหมาลูกแมว เอาหมาไปป่อยวัดก้านะ มาป่อยวัดนี่มันก็ซ้ำเตยก็วัดก็อัตคัดเหมือนกั๋นนะ ก็คนบ่กิ๋น ปอกิ๋นเนี่ยเอาหมามาปอมโดย อี้ก็นักแก่นะได้ ไอ้ตุ๊ลุงนี่ตุ้มข้าวหื้อหมาตึงวันอะ มันมีอยู่แปดตั๋วกะฮะ ว่าอะไรติดกะ โตบ่าดุ อันโตใหญ่นะมันไปเห่าเปิ้นอะ หูหิแต่งอมใส่เปิ้นกะ เปิ้นตกใจ๋อะ โอ้ ไล่ติดมัน บ่มันมีกุ้งสติ๊กนะ เอาตาบไปก้ำนะ หื้อมันหลาบนะ แล้วเดี๋ยวก็แล่นตวยรถเครื่องเปิ้นน่ะ เฮ้ย ญาติ อ้าว กรรมที่ทำให้ผัวเมียเขาพรากจากกัน นี่ เป๋นจะหื้อลองฟังเนาะ แต่ก่อนมา อันนี้มันจะเมืองไทยก่อนนะ ปู๊นน่ะ เมืองไทยเหมือนกั๋น แต่เป๋นไทเป ไทเปเมืองจีนปู๊นนะ ศรัทธาเนาะ แต่ก่อนตี้เมืองไทเปมีป้อก๊านะ เปิ้นเป๋นป้อก๊าขึ้นค้าขายไล่ล่องเอ๊ะกะเนาะ แซ่หลินนี่นะ จื้อแซ่หลิน ซึ่งมีฐานะของตนเนี่ย ฐานะดีนะ เป๋นคนมั่งมีศรีสุขร่ำรวย และก็มีภรรยาตี้จื้อ เป๋นคนตี้ว่า เป๋นคนซื่อตรง เป๋นคนใจ๋บุญสุนทานว่ะนะ นายแซ่หลินนี่นะ ป้อก๊าแซ่หลิน เป๋นคนใจ๋บุญ หุมกิ๋นหุมตาน โฮมเข้าวัดฟังธรรมเอ๊ะกะนะ และมาแต่งงานเมื่ออายุ 30 ปี๋ นี่ ภรรยาจื้อแซ่เฉิน นี่ อันนี้คนจีนนะ แซ่เฉิน แต่หลังจากตี้ว่า หื้อกำเนิดบุตรชายนะ นางได้เกิดลูกออกมาละ เป๋นป้อจาย นางก็เสียจีวิตไปตันทีว่ะ เออ นางก็ได้ลุ่มหายต๋ายจากไป นายหลินนี่นะ นายหลินนี่เปิ้น ซึ่งเป๋นอันป้อของละอ่อนน้อยนะ แม่มันต๋ายไปแล้วเนาะ ก็เมื่อว่าสูญเสียภรรยาแล้วก็ยิ่งว่าทุ่มเทมาฮักลูกจายดังกล่าว ดังแก้วต๋าดวงใจ๋เน่อ ฮักลูก ฮักลูกบ่าวลูกจายคนนี้นะ ปะโถ ตวยอกตวยใจ๋ลูกบ่าว จะเอาหยังก็หื้อหมด จะซื้อมือถือก็หื้อ จะซื้อรถเครื่องก็ซื้อ อีกอะเนาะ ตวยอกตวยใจ๋แต่น้อย อันนี้เปิ้นว่ารักลูกไม่ถูกทางนะ หื้ออัน หื้อ กันมันได้มันก็จะแหย่งเอาฮะนะ เพราะว่ามันได้ตวยใจ๋แต่น้อยนี่นะเนาะ ยิ่งฮักลูกจายดังแก้วต๋าดวงใจ๋ บุตรชายนี่ของเขานี่ปรากฏว่าถูกต๋ามใจ๋นะ ถูกต๋ามใจ๋ตั้งแต่เด็กจ๋นเคยโตอะ มันได้ใจ๋แต่น้อย มันเกยโตแต่น้อย ทุกวัน ทุกวันมันก็แอ่วเต๋วะ ได้กะเตียวเตร่คบหมู่คบฝูง คบเพื่อนแว่น บ่ยอมทำก๋านทำงาน นะ เป๋นคนอกตัญญูต่อบิดายิ่งนักว่ะ เออ ฮู้บุญฮู้คุณป้อ เป๋นคนตี้ว่า บ่ฮู้คุณป้อคุณแม่หยังสักอย่าง กิ๋นกิ๋นแอ่วแอ่ว คบหมู่คบฝูงไปเรื่อยๆ ป้อแม่ว่าหยังก็บ่ได้ ว่ากำเถียงกำบ่ตกฟาก นี่ สุดท้าย ปรากฏว่าลูกจายของเปิ้นเนี่ยถูกพวกอันธพาลใจ๊มีดแตงต๋าย เออ นั่น ลูกคนเดียวซ้ำ มันเป๋นคนอันธพาลซ้ำ ถูกอันธพาลแตงต๋าย นายหลินก็มีความเสียใจ๋เป๋นอย่างมากว่ะ เออ หลังจากตี้ส่งสการต้านขาบลูกบ่าวลูกจายเป๋นตี้เรียบร้อย นายหลินคนนี้ก็ได้ไปฮับเอาเด็กชายแหมคนนึ่งนะ ซึ่งเอามาเป๋นบุตรบุญธรรม เป๋นลูกเลี้ยงนะ เอามาเป๋นบุตรบุญธรรม บ่ใจ้สายเลือดสักน้อยนะ ละอ่อนตี้ไหนลูกใผบ่ฮู้นะ เอามาเป๋นลูกไว้ก่อนนี่นะ เออ แต่ว่าเด็กชายคนนี้นะ มันเป๋นคนเฉลียวฉลาดเน่อ นะ เฉลียวฉลาด เป๋นคนหลักคนแหลม แหมคนนึ่ง ทั้งมีความกตัญญูตวยว่า เออ มันฮู้บุญฮู้คุณกับป้อหน้า ป้อบุญธรรมอะเนาะ นายหลินก็จึงรำพึงรำพันว่า เออ ลูกบุญธรรมยังดีกว่าลูกแต๊เสียอีกเนี่ย เนี่ย อันนี้ก็มันจะเป๋นแบบกรรมอย่างใด เปิ้นถามว่า เออ เปิ้นก็เลยถามกั๋นมานะ ในหนังสือนะ ถามว่า ทำไมบุตรและภรรยาของนายหลินจึงอายุสั้น อายุสั้นเนาะ คำตอบก็คือว่า เพราะว่าจาติแล้วปางหลังเนี่ย นายหลินคนนี้นะ ได้ทำหื้อผัวเมียตี้เปิ้นฮักใคร่ปรองดองฮักกั๋นแป๋งกั๋นเอกอะนะ เปิ้นอยู่คู่นึ่งนะ ต้องปัดพรากจากกั๋นโดยบ่เจตนาว่ะ เออ มันจะไปใส่ร้ายเปิ้นจาอย่างใดจา ถ้าเมื่อเปิ้นพัดพรากจากกั๋นไป จุนเขาตังสองตรอมใจ๋ต๋ายว่ะ โอ้ ผัวเมียกู้นั้นนะ จาแล้วปังหลังนะ ตรอมใจ๋ต๋ายตึงสองนะ ดังนั้นจาตินี้จึงได้เกิดมาเป๋น จึงได้เกิดมา แล้วก็เกิดเป๋นภรรยา อ๋อ คนตี้ต๋ายจาติแล้ว ก็เลยมาเกิดเป๋นภรรยาในจาตินี้แถมว่ะ แล้วภรรยาก็เลยต๋ายเจ๊า อายุสั้นปานต๋ายเนาะ ทำหื้อเขาต้องได้รับความทุกข์ระทมในก๋านตี้ว่าเมียจากไป ขาดคู่ครอง ส่วนแถมคนนึ่งนะ ส่วนผัวเปิ้นนั่นนะ ผัวจาติแล้วตี้เปิ้นปัดพรากจากกั๋นนะ ก็มาเกิดเป๋นลูกจายตี้อกตัญญู เปื้อว่าเป๋นคนอกตัญญูสารพัด เปื้อจะได้หมดหนี้หมดกรรมต่อกั๋นว่ะ นี่ คำตอบ คำถามเปิ้นก็ว่า ทำไมบุตรบุญธรรมนะ ตี้ว่าบ่ใจ้เลิศเน่อเจ้อใค่สักน้อยของนายหลินเนี่ยนะ ทำไมถึงมีความกตัญญูฮู้บุญฮู้คุณกับป้อ กับป้ออย่างนั้น ป้อหน้าอย่างนั้นนี่นะ ป้อบุญธรรมเนาะ แล้วก็เป๋นคนตี้บ่ใจ้ทายาทสืบตระกูลสักน้อย คำตอบก็คือนะ คำตอบอันนี้นี่ ปุโธ่ ฟังแล้วขนลุกเน่อ ศรัทธาเน่อ คำตอบก็คือ จาติแล้วปังหลัง จาติในอดีตชาติปางก่อนนะ นายหลินคนนี้นะ เปิ้นมีความตี้ว่าเหลื่อมใส หื้อความอุปถัมภ์กับสามเณรต๋นนึ่งว่ะ นี่ ตี้เปิ้นประพฤติดีปฏิบัติชอบอยู่รูปนึ่งนะ จุนทำหื้อสามเณรต๋นนั้นนะ บรรลุมรรคผล แล้วก็ อันนี้เป๋นจาติตี้แล้วนะ นายหลิน แต่เดิมชาตินี้ก็นายหลินก็จึงได้บุตร ไล่บุตรสืบตระกูล เลยจาตินี้เลยไล่บุตรสืบตระกูลน่ะ ลูกแต๊ต๋ายแล้วโด แต่ก็ด้วยบุญกุศลนะ ด้วยกุศลผลบุญนี่ สามเณรนั้นก็จึงได้มาเกิดเป๋นบุตร เป๋นบุตรบุญธรรมของเขาเนี่ย เปื้อจะได้มาตอบแทนบุญคุณตี้เกยอุปถัมภ์สามเณรนั่นเอง เออ อันนี้ก็จบลงไปนะ ศรัทธา คำตอบเปิ้นก็ว่า ควรตี้จะได้ทำสร้างตึงบุญเก่าตึงบุญใหม่ เข้าวัดเข้าวา อุปถัมภ์บำรุงวัดวาอาราม พระภิกษุสามเณรนี่กั๋นเนาะ เฮาได้ทำกับเนื้อนาบุญก็จะเป๋นบุญกุศลอย่างยิ่ง เอาแถมเรื่องนึ่งนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็ถ้ามันตรงโดนใจ๋ใผ อาชีพเก่าก็เป๋นหยังละเน่อเนาะ เป๋นบทเรียน เป๋นอุทาหรณ์ได้นะ กรรมของก๋านฆ่าวัว อันนี้นะ แต่ก่อนนั้นมีต๋ำบลจี้หลง นี่ อันนี้ก็ไทเป เมืองจีนนะเนาะ มีป้อก๊าแซ่จาง นี่ ป้อก๊านี่มีจื้อว่าแซ่จางนะ มีฐานะดีคนนึ่งนะ เป๋นคนตี้มีบุตร มีป้อจาย มีลูกจายห้าคนด้วยกั๋นว่ะ ดู มีบุตรจายห้าคน แต่ต่างคนก็ทำมาหากิ๋น แล้วก็ทุกคนก็มีครอบครัวกั๋นหมด เป๋นคนตี้โจคดี มีเงินมีทอง มีหลักฐานมั่นคง แต่ในระยะชั่วเวลา 5 ปี๋เนี่ยนะ ศรัทธา บุตรจายตังห้านี่ก็ทยอยกั๋นต๋ายว่ะ ต๋ายกั๋นอย่างต่อเนื่องจ๋นหมด ทำหื้อนายจางเนี่ยนะ ต้องอยู่โดดเดี่ยวเดียวดายในวัยชรา ทั้งป่วย แล้วก็เปิ้นก็ป่วย โดยเมื่อเวลาอายุ 80 ปี๋ เปิ้นป่วยอะ เปิ้นก็เลยถามว่า ทำไมบุตรจายตังห้าคนของนายจางจึงต๋ายหมดไปตึงห้าคนในเวลา 5 ปี๋ คำตอบก็คือ จาติแล้วปางหลังนายจางนี่มีอาชีพฆ่างัวฆ่าควายมากมาย ส่งผลหื้อจาตินี้บุตรของเขาต้องพลอยฮับกรรม เลยอายุสั้นไปตวย สอง ในเมื่อจาติก่อนนายจางเนี่ยเป๋นนักฆ่าวัวฆ่าควาย ทำไมถึงมีอายุยืน นี่ คำตอบก็คือ เพราะในวัยชราเนี่ยเปิ้นหักเหเข้ามาสู่ นายจางเนี่ยสำนึกบาป หันมาทำคุณงามความดี สร้างบุญไถ่บาป ดังนั้นจาตินี้ก็จึง มีอายุยืน นี่ อี้นา ศรัทธาเนาะ ก๋านตี้ว่า แล้วก๋านตี้ว่า จะว่าทำบุญล้างบาปนี่บ่ได้นะ ศรัทธา บุญก็คือบุญ กรรมก็คือกรรม บาปก็คือบาป มันจะสูนกั๋นเนาะ แต่เปิ้นบอกว่านักปราชญ์บัณฑิตเปิ้นว่า ถ้าว่าแก้วน้ำติ๋มนั้น หรือว่าบ่ติ๋มก็ดี มันมีเก๋อหั้นนักนี่นะ เฮาก็พยายามเอาน้ำเข้าเติมไปติ๊กๆ เติมเข้าติ๊ก เก๋อมันก็จะจืดจางไปเนาะ เก๋อก็จะจืดจางไป จืดจางไปอี้กะนะ อันนี้หมายความว่าเฮาทำบุญเปื้อว่าอย่างนายจ้างเนี่ยกะเนาะ มันก็เลยจางไปจางไปเนาะ ดังนั้นศรัทธาญาติโยมว่าเฒ่ามาแล้วเอ้ยเนาะ มีอายุเอ้ยเต๊อะ เฮาก็หันเหมาตังเอี้ยกะ ตังวัดตังวานะ ได้เข้าวัดเข้าวาเนี่ย วัดก็มีหลายอย่างนะ ศรัทธาญาติโยม ก็เดี๋ยวก็จะอู้เรื่องวัดแถมกำนึ่งก่อน อย่างเฮาสวดโยโกฮ้องก็ดี ก็ถือว่าเป๋นก๋านทำกิจวัตรอย่างนึ่งนะ วัดนั้นก็ขอหื้อมันสะอาด ได้โดดตี้สวดมนต์กา อันนี้ครูบาเดชพระเฮงเปิ้นเขียนว่า หิ้งพระก็ต้องสะอาดเนาะ อี้ดอก หิ้งพระนะ แล้วก็พระพุทธรูปเจ้าก็ต้องผ่องใสโตย ดอกไม้ก็บ่เหี่ยว เนี่ย คือหมายความว่าดอกไม้ปู๋จาพระก็เปลี่ยนไปนะ ถ้ามันเหี่ยวแห้งก็ออกไปนะ เปลี่ยนอันใหม่เข้ามาไอ้นะ น้ำดื่มก็บ่ขาด เนี่ย ก่อนนี่เปิ้นฮายน้ำแผวน้ำตุ่นผีเผตปู้นนะ ศรัทธา ข้อยโยมก่อนนะ ได้ฮายแผวน้ำตุ่นผีเผตปู้นว่าดู แล้วก็ธูปเตียนวันตา สวดมนต์ภาวนา บุญฮักษา เตวดาคุ้มครอง เงินทองบ่ขาด ปราศจากโรคภัย นี่ อันนี้นะ ธรรมะผ่อนคลายจิตจากครูบาเดชพระเฮงเนาะ เอามาคั่นรายก๋านหน่อยนึ่ง อ้าว วัด คุณค่าของวัดมี 13 วัดตวยกั๋นนะ ศรัทธาญาติโยมตังหลาย เปิ้นเป๋นกำของจองเนาะ คุณค่าของวัดนี่มีหยังพ่อง อันจะทำบุญกับวัดของแม่เพ็ญตวยนะ อันนี้คือว่ามี 13 วัดกั๋นนะ มันเป๋นกำของจอง แต่ว่ากำก่อนก็แม่นกะฮะ อันนี้ก็อันของครูบาเดชเหมือนกั๋นเนาะ วปป เปิ้นว่าคุณค่าของวัด วัดคือบุญสถานสำราญจิต วัดคือแหล่งรวมมิตรคิดสร้างสรรค์ นี่ วัดคือต้นแบบอย่างทางชีวัน วัดคือแดนสวรรค์อนันตคุณ วัดคือศูนย์รวมใจไทยทั้งชาติ วัดคือแดนนักปราชญ์ประกาศหนุน วัดคือแดนเมตตาเพื่อนาบุญ นี่ วัดคือแดนอดูลจำรูญธรรม วัดคือรากฐานก๋านศึกษา วัดคือสรรพสิ่งวิชาพาอิ่มหนำ วัดคือศิลปะวรรณกรรม วัดคือศูนย์รวมธรรมค้ำโลกา วัดจึงมีคุณค่าสุดท้นจะบรรยาย นี่ 13 วัด แต่นี่ก็ศรัทธาญาติโยมเนาะ วัดเนี่ยคือเป๋นศูนย์รวมจิตใจ๋นะโยมเนาะ ศูนย์รวมจิตใจ๋แต๊ๆ ตี้กำของครูบาตี้ว่าวัดนี่บ่ใจ้ว่าเป๋นตี้จะเอามาเป๋นตี้แหล่งงัวแหล่งควาย สักวันจะเอามาว่าต๋ามกำ มันกิ๋นใจ๋นะ วัดนี่ตี้บ่ใจ้ว่าตี้จะมาไล่แล่นกั๋น เล่นกีฬาพาสนุก ไล่ตี๋ลูกตี๋หลานเข้าวัดเข้าวา ข่วงแก้วอารามตังสามตี้ครูบาเจ้าเปิ้นได้ว่าไว้นะ สักวันก่อนเนาะ จะเอามาว่ากับศรัทธาญาติโยมได้ฟังกั๋น อันนี้ก็เป๋นกำละเล็ก ขึ้นว่าฟ้าฮ้องกะลึ่งกะลึ่งหน่อยว่า ก็ฮ้องมาดอกว่าเป๋นหยังนะ ยารักษาโรค คุณหมอชาวจีนได้กล่าวไว้ว่า ยาฮักษาโรคตี้ดีตี้สุดเนี่ย มีหยังพ่องเนี่ย อันนี้ของแม่เดือนเพ็ญเนี่ย ก็คือยาตี้ดีตี้สุดป้องกั๋นโรคร้ายภัยต่างๆ ก็คือก๋านเดินน่ะ เตียวเต๊อะนะ ว่าตุ๊ลุงก็เตียวไปรอบ มันได้สม่ำเสมอได้ สวดมนต์ก็เหมือนกั๋นนะ ซ้ำเตื้อก็แล้วค่ำ ซ้ำเตื้อก็แล้วเจ๊า กั๋นแล้วค่ำ มืดซุ่มซิ่มไปก็ ไฟก็ดีมาเปิดเนี่ย ตุ๊ลุงว่าก็เตียวไปหื้อรอบนึ่ง เตียวลุงดอยนะกะ นะ เตียวเอาอันบริก๋านไขข้อเนาะ มันได้เตียวรายวันอะ คันมันเตียวหื้อก็หัวเข่าก็เจ็บมานี่ หื้อมันผ่อนคลาย ก๋านเดินก๋านเตียวเน่อ ศรัทธา เตียวไก๋เปียงใดก็เปียงอั้นเนาะ มันเป๋นก๋านออกก๋ำลังไขข้อเฮานะ หื้อไขข้อเฮา กั๋นกิ๋น กิ๋นแล้วนอนนี่มันจะตุ๋ยนะ เนาะ ต้องออกก๋ำลังนะ เดี๋ยวปิ้นหงอยนี่เนาะ ออกก๋ำลังพ่องนะลุงเน่อ ยกไม้ยกมือก้าอี้นะ ปั่นจักรยานตางอากาศก้านี่ จ๋างเอ๋อ จ๋างเอ๋อ ลุงโอน แล้วก็ยาอายุวัฒนะตี้ดีตี้สุดนะ ตี้อายุยืนนะ คือก๋านหัวเราะ โอ้โธ่ ใค่หัวอะ ลุง ใค่หัวเนาะ เอาวันค่ำนี่บ่ได้แต๊เน่อ ไปส่งไปโฮงยาสวนปรุง เอาไปปิ้นเต๋อปิ้นเต๋อกั๋นเนาะ สิ้นตื่นใค่หัวคะ คะ คะ อย่างหมอนั้นนะ เปิ้นสอนอย่างนึ่งไปอย่างนึ่งอะเนาะ เปิ้นก่ำลังแต่งงานไปไห้ไปหุยวะ เออ เปิ้นงานศพใค่หัวคะ คะ มันสวนกระแสเนาะ แล้วก็ยาเสริมความงามตี้ดีตี้สุดก็คือก๋านนอนหลับ บ่ได้หลิ้นใจ๊ผักกาดตอนก่อนเนาะ เสริมความงามนี่ แล้วก็ยาชูก๋ำลังตี้ดีตี้สุดก็คือก๋านแจ่เท้าด้วยน้ำอุ่นนี่ น้ำอุ่นนะ เอามาใส่กะละมังก้า แล้วก็เอาน้ำฮ้อนนะ แล้วไปเอาตี๋นจุ่มเต๋อ เอาน้ำเย็นมาแต๊ดไว้ก่อน มาผ่าไว้ก่อน อุ่นปุ้มๆ อะ นี่ แล้วก็ใผตี้เป๋นโรคกระเพาะนะ กระเพาะอาหารนะ เปิ้นว่ายาตี้ดีตี้สุดนะก็คือก๋านคลึงท้องนะ คลึงท้องก็ลูบต๊องนะก็แหะเนาะ โอ้ อันนี้ของคุณยายจันทร์เรือนใสเฮ้ย ของคุณยายจันทร์เรือนใส แล้วก็อันใผเขาผิวพรรณวรรณะดีนะ อันนี้ปี้หนานจากปู่คาเหนือ เปิ้นบอกว่า หื้อกิ๋นน้ำอุ่น เอาน้ำอุ่นน้ำฮ้อนมานะ ตักน้ำผึ้งใส่ เทอันจ๊อนนึ่ง บีบน้ำใส่ แกว่ง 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 เอาอันแขนเข้าแพทย์ เออ อันใจ๋แขนนะ เอาเก๋อปุ่นเข้าแพทย์หน่อย แล้วกิ๋นตึงวัน ผิวพรรณวรรณะดี ลดความอ้วนตวย อี้นะ เปิ้นว่านะ ตุ๊ลุงก็กิ๋นได้สองเจ๊าแล้วนะ มันยังบ่ลดเลย มันก่ำลังกิ๋นนี่เนาะ น้ำผึ้งก็ได้จากอันเนี่ยกะ เอามาใส่ ได้จากต้านมหาประสิทธิ์ เปิ้นตานสองโขด เอาไว้ตี้กุฏิน้อยปู้นโขดนึ่ง เอามาไว้ตี้สถานีนี่โขด ตุ๊ลุงจะได้นอนนี่สามคืนก่อนเนาะ นอนจู๋เก้ากลางนี่นะ เอา อันนี้ต๋ามกำนึ่งของแม่เดือนเพ็ญ อันนี้ก็เกยว่าแล้วกำก็แหะ รสชาติของชีวิตของเฮาเนี่ย รสชาติของชีวิตของเฮานั้นตั้งแต่น้อยเถิงใหญ่เนี่ยนะ ศรัทธาญาติโยม ยามเฮาเกิดใหม่ๆ เป๋นทารกใหม่ มันบ่ฮู้กึ๊ดหยังนะ นอนหลิ้นกิ๋นดินกิ๋นทรายมันหยังบ่ฮู้นะ เมื่อก่อนนี่เปิ้นจะมีปักหลักแล้วก็เจาะฮู แล้วก็มีไม้สอด แล้วก็เอาซุบตี้หลักหั้นนะ หื้อละอ่อนก๋ำแล้วก็เตียวแหวดอะ เตเต้ เนี่ย เมื่อก่อนเปิ้นมีดอกกำว่าเตเต้นี่เตียวโล กิ๋นข้าวเนี่ย อ่ะ มัม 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 เนี่ยกะเนาะ กิ๋นข้าว ฮ้องแล้วฮ้อง ป้อ ป้อ ป๋า ป๋า นั่นเปิ้นฮ้องมาเอี้ยนะ อันนี้วัยเตาะแตะอยู่นะ 10 ปี๋เนี่ย หลิ้นกับทรายกับดิน บ่โก๋เปิ้น เนี่ย บ่โก๋เปิ้น โก๋เปิ้นอย่างนั้นน่ะ 20 ปี๋แล้ว 20 ปี๋นี่ ปุโตโห ลาน้ำกับเปิ้นกับฝูง บ่มีเสาเน่อ มันคบหมู่คบฝูงนะกะ 20 ปี๋นี่นะ ปุโต ก่ำลังกิ๋น กิ๋นแอ่ว แอ่วดู แอ่วสาวก่อนนะเนาะ 30 ปี๋นี่ลุยน้ำขึ้นภูเขาบ่ฮู้เหนื่อย นี่ แต่กำก่อนนี่นะ ศรัทธา มอก 20 30 ปี๋นี่นะ ขึ้นดอยปิ้นหม่อน ปิ้นหม่อนนะ ศรัทธา ตุ๊ลุงเขานี่นะ ไปเอาหน่อก้า ไปเต็ดโหลพริกก้านะ โหลย่างพริกนี่นะ ปู้นเนาะ หน้าผาแดงปู้นน่ะ ไปเต็ดไม้โหกก้ามาสานเข่งนี่นะ ตุ๊กลุ่มก่อนนะ มันจะสบายอย่างตุ๊ มันจะอย่างสบายเหมือนเดี่ยว ก่อนนี่ตุ๊ก เข้าของเงินคำก็หาเข็มเนาะ แล้วก็เปิ้นมีหนี้มีสินเน่อ ก่อนนี่เปิ้นตุ๊กแล้วสบายนะ เดี๋ยวนี้สุขแล้วตุ๊กนึ่ง แต่ เอาหอนะ เมื่อก่อนนี่มันจะมีอะ ธ.ก.ส. อะ เมื่อก่อนน่ะเนาะ เดี๋ยวนี้ โอ้ อินาตานัง ทุกขัง โลเก ไผมีหนี้ก็มีน่ะ ก็มีหยังอะเนาะ เออ เปิ้นปิ๊นเฮาก็ปิ๊น เปิ้นมีเฮาก็มีอะกะเนาะ ต๋ามสังคม แล้วก็ 40 ปี๋นี่หิวต้องทนเหนื่อย ต้องฮู้ ต้องสู้กับหน้าตี้นะ ตี้มีหน้าตี้แล้วลอ 40 ปี๋นี่เยียะก๋านเหมือนฟ้าผ่าแล้วนะ ก็ฮู้หน้าตี้สร้างครอบครัว สร้างก๋านสร้างงาน สร้างฐานะนี้นะ 50 ปี๋ลอ 50 ปี๋นี่ก็ 3 วันดี 4 วันลา 5 วันป่วย เนี่ย มันเริ่มแล้วลอ กั๋นกึ่งร้อยมันเนี่ยมันเริ่มละ กั๋นหัวเข่าก็ตังในสักตี้อะนะ ซ้ำพ่อง 40 50 เนี่ย เตียวเนี่ย ปะโตเป๋อป่าเป๋อปะ 60 ปี๋น่ะ ปะโตเตียวเนี่ย อย่างเป็ดเทศก็มี เออ เตียวอย่างเป็ดเทศก็พร้อมกับคาว่อง เนี่ย มันเป๋นอี้โด เออ อย่างตุ๊ลุงนี่เตียวแต้มสูง แต้มสูง มันเตียวบ่งามเอ๊ะ เออ มันเอาตางหัวเข่าปี้ก่ะเนาะ เออ 50 ปี๋นี่มันกึ่งร้อยละ มีคนคนนึ่งนะ เป๋นสลาย เปิ้นก็คนบ้านเนี่ย บ้านดอยน้อยนะ มาอู้กับอันตุ๊ลุง ตุ๊ลุงเต้าใดแล้วเดี๋ยวเนี้ย ก็ตุ๊ลุงก็ 30 ป๋ายเนี่ยเนาะ ผมเนี่ยได้ 50 ป๋าย ผมปอใจ๋แล้วตุ๊ลุง เออเนาะ ผมต๋ายผมก็บ่เสียใจ๋ดู เออเนาะ โอ้ อู้อย่างนั้น บ่แต๊ก็ได้เกิ่งร้อยป๋ายแล้วลูก ไอ้นี่ เจ้าหมู่เจ้าฝูงก็ล้มหายต๋ายจากไปจะหลายคนอะ ไอ้นี่ เออ อันนี้คือปอใจ๋ว่ะ ได้ 50 ปี๋ป๋ายเนี่ย ผมปอใจ๋ ผมต๋าย ผมเสียใจ๋แล้ว ไอ้นี่ โอ้ อันนี้มีความปลงเนอะ มีความปอใจ๋ แต่ตุ๊ลุงก็หวังใจ๋ว่า 99 ปู้นเนี่ย แต่ 60 ปี๋เหรอ มองโลกสวยแต่ใจ๋เหงา นี่ เอาผ่อโลกสวยแต่ใจ๋เหงานะเหมาะนี่นะ เออ เอา 70 ปี๋เหรอ บ่นหื้อลูกหื้อเต้า แล้วขี้น้อยใจ๋ นี่ๆ ศรัทธาเนอะ อันนี้นะ เป๋นพฤติกรรมใหม่ๆ เนอะ แต่ไปเป๋นปุ๋ยเหล่งอะ แม่หลวงโอนเอ้ย จะมาซ้ำแบมๆ อยู่หั้น เออ ก็เดี๋ยวเขาตึงมาเอาอันเซาะหามากิ๋น เขาตึงห่างมาหื้อกิ๋น มาใค่เป๋นปุ๋ยเหล่งก็มาแบมๆๆ อยู่หั้นน่ะ เปิ้นปอไปก๋านไปงาน เปิ้นปอ อันปอลาบปอขวาย บ่ลุกนึ่งข้าวสักเตื้อ นี่นะ ก็จะไปจ่ม จะไปสามมาเนอะ หลวงโอนเนอะ เออ 70 ปี๋ บ่นหื้อลูกหื้อเต้า แล้วขี้น้อยใจ๋ แต๊ก่ะนะ ศรัทธานะ คนเฒ่าในวัยนี้นี่ขี้น้อยใจ๋ เหลือตุ๊ลุงปอขี้น้อยใจ๋แล้วเนี่ย นะ จะไปน้อยใจ๋นะหลวงเนอะ มันคนมันต่างวัยกั๋น วัยเขาก็เขา วัยเฮาก็เฮาเนี่ยเนาะ เอาต้องแป๋งจิตแป๋งใจ๋จูนเข้าหากั๋นเนอะ 80 ปี๋เหรอ นอนใส่แพมเพิร์สว่ะ นี่ นี่ เปี้ยนะ 90 ปี๋เหรอ ฉี่ไหลบ่ฮู้โต นี่ สุมาเต๊อะนะ เยี่ยวไหลบ่ฮู้โตนะ จำพองนี่มันจะอั้นนี่ ศรัทธาเอ้ย จะไปเยียะอั้นเน้อ ลูกเต้าเหล่าหลานเหลนเอ้ย คนเฒ่านี่อั้นโน่นนี่ จะขี้จะเยี่ยวยังบอก เอ้ย กูนี่มาก๋ายล้ำเลยนะ ต๋ายก็มันต๋าย มันว่าไปหมดโน่ มันใจ๋หินน่ะเนาะ แล้วคนเฒ่าเฮานี่มันวัยใก้กะปัจฉิมวัยแล้วมันก็น้อยใจ๋กะ ก้อยอู้ก้อยจาเน้อ อีหล่าเน้อ จะไปอั้น แหมหน่อยนะ ลูกมันจะแตนเฮานะหัว นะ ก่อนนะแม่หลวงคนนึ่งเนี่ยนอนสุมาเต๊อะ แจขี้แจเยี่ยว ลูกนี่กิ๋นกิ๋นแอ่วแอ่วว่าลูกสาวนะ ได้รถเอ๊ะครับ นั่นก็คบหมู่คบฝูง เอ๊ะ ก็เขาเยียะว่า มันเยียะว่าอั้นนี่นะ เขามาเดิดหื้อนะกะ เดิดหื้อแม่มัน ก็มาเยี่ยมผ่อคอยแม่มัน แม่มันก็ตมขี้ตมเยี่ยว แม่มันเลยสารภาพว่า จ้างมันเต๊อะ มันเป๋นกรรมของเฮาเอง เมื่อก่อนเฮาก็ทำกับป้อกับแม่อย่างอี้อ่ะ อี้ว่าแน่ มันตวยกั๋นนะ ศรัทธาเนาะ กรรมเนี่ยมันติดจรวดนะ มันเตียวขอบดุ่มขอบมุลีกะเดียวมันก็เถิงอ่ะ กรรมมันโวยเนาะ กรรมมันโวย อ้าว 90 ปี๋แล้ว ฉี่ไม่รู้ตัว ฉี่ไหลไม่รู้ตัว 100 ปี๋แล้วอะ 100 ปี๋นี่เปิ้นว่าลิ้นจ้าละ บ่ฮู้ขมละ เอาเนี่ย เอาดีแพทย์หน่อย ขมอะ เออ บ่ฮู้ละ หูก็ฝาด ต๋าก็โม สุมาเต๊อะเนาะ ขี้หยอดไม่รู้ตัว จะอยู่ไปทำไมวะ เนี่ย 100 ปี๋นี่นะ แต่ว่าเป๋นตี้น่าอนุโมทนาเน้อ ศรัทธาญาติโยมตังหลาย ลุงมาหันในเฟซนะ ขอบคุณตังลูกหลานของแม่อุ๊ยหม่อนนวล พรหมมาแบน อายุเปิ้น 103 ปี๋โยมเนาะ มีคณะสงฆ์ตำบลแม่แลง ภายใต้ก๋านนำของหลวงป้ออาจ๋ารย์พระครูพิราชธรรมวินิต เจ้าคณะตำบลแม่แลง วัดป่าเหงกองงามเนี่ย ต้านพระครูวิมลสุตตาภรณ์ รองเจ้าคณะตำบลก็ดีนะ ต้านพระครูประภัสสาธุการวัดกอโมง พระครูปลัดพิภพเขาเนี่ย ต้านพระครูจำลองเขา เอาเถิง 10 วัดกั๋นนะ ศรัทธา เปิ้นมาหื้อก๋ำลังใจ๋ว่ากับผู้สูงอายุ แล้วเปิ้นมาถ่ายคลิปหื้อผ่อนะ โอ้ ก็มาหันหลวงหม่อนนวล พรหมมาแบน อายุ 103 ปี๋นะ ศรัทธา แต่หูเปิ้นก็ระบบเสียงก็ ลูกก็กอกใส่หูพ่องอะกะเนาะ ต๋าดี เปิ้นไหว้ว่า โอ้ ขึ้นว่าต้องนะโมพุทธายะ ได้จะดีวะ ศีลจ๋ำดีอยู่นะ นะโมพุทธายะได้อยู่เนี่ย ตุ๊ลุงไปหันนะ โอ้ย กัดอก ดีอกดีใจ๋ตี้ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าไปติมหอติมเฮือนนะ บ้านปี้หนานเลินนะ บ้านเก่าเปิ้นเนาะ ปี้หนานเลินตอกสิ้น ตี้บ้านป่าเบาะกองงามเนี่ย ตำบลแม่แลงนะ ไปหันนะ ภูมิ เปิ้นเรียกว่าหยัง ปีติยินดี ว่าปออกปอใจ๋ตี้ว่า โอ้ ครูบาอาจ๋ารย์เปิ้นมาหื้อก๋ำลังใจ๋กับผู้สูงอายุ เอาอันนั้นมาหื้อ เอาอันนี้มาหื้อ มาปันป้อน มามัดมือผูก ตางอาจ๋ารย์พระครูพิราชธรรมวินิตนะ วัดป่าเฮงกองงาม เปิ้นก็มาผูกข้อไม้ข้อมือ อี่แม่หลวง แม่หลวงหม่อนนะ ห้าแผ่นดินกั๋นเนาะ แม่หลวงหม่อนนวล พรหมมาแบน อายุ 103 ปี๋น่ะ ดีอกดีใจ๋ว่ะนะ อี่แม่ก็หันสังฆะครูบาเปิ้นมาติมหอติมเฮือน ดีอกดีใจ๋ ลูกเต้าเหล่าหลานเหลนก็ภูมิอกภูมิใจ๋นะ ถ้าเดี๋ยวอาวุโสหรือเปิ้นหมด เตียวได้ไปปิ๊นนะ แต่หูนี่ระบบเสียงก็ไปแหมหน่อยนึ่ง ต๋าดี อุ้ยหม่อนนวลตัว ปี๋ก่อนนะ ปี๋แล้วก็ตุ๊ลุงก็ได้ไปมัดมือเปิ้นโล ลูกหลานมันก็ติมหอติมเฮือนเนาะ นะ โอ้ อันนี้ก็เป๋นอันยาใจ๋เนาะ ศีลจ๋ำเปิ้นดี นะโมพุทธายะ ก็ต้องขอบคุณเนาะ อันนี้ครูบาอาจ๋ารย์นะ ก็มีหลายนะ ตังเฮานี่ก็มี อย่างอาจ๋ารย์พระครูวรธรรมนาถเนี่ย เปิ้นก็ไปแอ่วหาครูบา ไปแอ่วหาคนป่วยก้า อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นไปโฮงยาปู้นนะ เออ กั๋นเปิ้นหันครูบาสังฆามาก็ดีใจ๋ดู เป๋นตี้ปึงตางใจ๋ หันผ้าเหลืองเข้าบ้านเข้าจองมานี่นะ เปิ้นก็ดีอกดีใจ๋ อย่างตุ๊ลุงนะ กั๋นจะว่าไปโฮงยานะ จะว่าโฮงยาป่าซางหนองเจดีย์นะ ไปแอ่วเฮ็ดเต๊งนะ มันได้ไปหื้อกู้เต๊ง เปิ้นฮู้จักเนาะ เออ น่าเป๋งแต๊ เป๋งแต๊ บ่นานมาบ่ได้อะ เออ มาได้สองคืนนั้นนี่ โอ้ น่าเป๋งแต๊ เป๋งหน้าหมดใส พูกถ้าได้ออกแล้วไอ้น่ะ พุทโธ มันดีใจ๋ลูกศรัทธา กำว่าจะได้ออกโฮงยานี่ ได้ดีอกดีใจ๋นะ นี่ก็ศรัทธาญาติโยมเนาะ ไปแอ่วไปกอยผ่อเปิ้นพ่อง ตังครูบาอาจ๋ารย์ เปิ้นก็ไปเยี่ยมหา เยี่ยมหาเนาะ อ้าว ต่อไปก็ อันจะอู้เรื่องเกี่ยวกับว่าเรื่องแล้วผ่านมาเนาะ ตี้ผ่านมา ตี้ตุ๊ลุงก็ได้ไปรวมทำบุญในก๋านยกยอดฉัตร ยกจ้อฟ้าพระธาตุเจดีย์ พระธาตุเจดีย์จ๋ำลองนะ เปิ้นเรียกว่าพระธาตุเจดีย์ พระธาตุช่อแฮจ๋ำลอง ตี้อันวัดวังดิน ตำบลโขงเป๊า โอ้ คนนักคนหลายเนาะ ขนาดฝนตกซี่ๆ อย่างเงี้ยนะหลวง ปุตโต คนก็นัก โฮงตานก็มาติ๊กๆ อ่ะ ปุตโต ดีบารมีเนาะ ครูบาอาจ๋ารย์น่ะ แล้วมีแม่จันทร์ฟอง คุณแม่จันทร์ฟอง คุณเชิดพงษ์ หรือว่าป้อเลี้ยงขจรเนาะ กิ่วแก้ว ซึ่งเปิ้นเป๋นประธาน มีครูบาอาจ๋ารย์ ตุ๊ปี้โลดเขาเนี่ย พระอธิการรุ่งโรจน์ อาภัสโร เจ้าอาวาส ตุ๊ปี้แก้วเขา ตุ๊ปี้สยามเขา ตุ๊ปี้แซมแม่ออนก็มาจ้วยดู ตุ๊ปี้แซมสั้นนะ เปิ้นก็มาจ้วย แถมกำนี่ก็เปิ้นเอาเนาะ ตัดหวายลูกนิมิตเปิ้นเนาะ ขอบคุณตังป้อหลวงบัญชา ใจพยัคฆ์เขา ผู้จ้วย อบต. แล้วก็ตังแม่หลวงดาวด้วยเนาะ แม่หลวงบัวจันทร์ เพิ่มบุญมา อันนี้เปิ้นเป๋นแม่หลวงอยู่ตาโจก ก็ซึ่งศรัทธาเดียวกั๋นนะ ได้กิ๋นได้ตานด้วยกั๋น ตุ๊ลุงก็ดีใจ๋ตี้ว่า โอ้ ขนาดฝนตกนะ คนก็หลายนะ ศรัทธาญาติโยมคนนักคนหลายตวย ก็เป๋นเนื้อนาบุญเนาะ ตี้ตังครูบาอาจ๋ารย์เฮาได้ไปกิ๋นไปตานรวมกั๋น แล้วก็พระเดชพระคุณท่านเจ้าคุณเขาเปิ้นก็มานะ บ่ว่าจะเป๋นตังท่านเจ้าคุณหลายตุ๊นหลายองค์ พระราชวิสุทธิญาณนะ เจ้าคณะจังหวัดละปูน เจียงใหม่ แม่ฮ่องสอน วัดป่าดาราภิรมย์ พระเดชพระคุณพระศรีศิลปาจารย์นะ ซึ่งก็เปิ้นเป๋นผู้จ้วยเจ้าอาวาสวัดพระธาตุเจ้าสาลีจอมตองนะ ซึ่งเป๋นเลขาของหลวงปู่ พระเดชพระคุณพระภาวนาธรรมภิรัตน์ อาจ๋ารย์ประพันธ์นะ วัดล่ำเปิง แล้วก็พระเดชพระคุณพระสุวรรณเมธี โอ้ หลายเนาะ ศรัทธาครูบาอาจ๋ารย์นักกำแล้วแหละนะ ก็แล้วกั๋นไป เป๋นงานเป๋นงานเนาะ แล้วก็วันนี้เนาะ ศรัทธาญาติโยมก็จะบ่ได้ลืมกั๋นเนาะ วันนี้ว่าวันพูกก่า วันพูกนี้ระดับอำเภอนะ บรรดาศรัทธาญาติโยม ตึงสมณะศรัทธาเจ้าตังหลาย ครูบาอาจ๋ารย์ แล้วก็ตังวัดวาอารามต่างๆ 25 กันยานี่จะมีพรรษาสัมพันธ์ หรือว่าธรรมสัญจร ตี้วัดหนองเหงเน่อ ตำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละ อาจ๋ารย์พระครูวรธรรมนาถ อาจ๋ารย์สมศักดิ์ ซึ่งเปิ้นเป๋นเจ้าอาวาสวัดหนองเหง พร้อมกับครูบาอาจ๋ารย์ก็นักเติบ ทุกวัดทุกอารามแหละ ตี้เปิ้นจะไปรวมกั๋นหั้นเวลาบ่ายโมงนะ ในวันพูกนี้นะ พรรษาสัมพันธ์ ธรรมสัญจร ไปฟังเตสน์กั๋น เปิ้นจะแจกของตวยเน่อ ศรัทธาเน่อ ตั้งแต่รถถีบ โอ้ ตั้งแต่ไม้จิ้มฟันยันเรือรบ มีกู้อย่างเน่อ ศรัทธาเน่อ ได้กู้คนน่ะนะ จะแจกของแจกรางวัล แต่ต้องไปเซ็นจื้อแก๊กเดียวนะ ไปเซ็นจื้อก่อนนะ อันนี้ก็รวมกั๋นหมดอะ ตึงไปในไปนอกเนาะ ไปในก็มีหลวงพ่ออาจ๋ารย์พระเดชพระคุณหลวงพ่อต้านพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เฮา เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว เป๋นตุ่นเป๋นประธานเน่อ หลวงพ่อพระครูสาธุกิจจานันท์ หลวงพ่อรองเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุดอยน้อยเนาะ เป๋นรองประธาน แล้วก็เจ้าคณะตำบล อย่างว่าตำบลสันติสุขเนาะ เจ้าของพื้นที่ก็เมตตาบารมีธรรม อาจ๋ารย์พระครูสุคนบุญญากร นี่เจ้าคณะตำบลเปิ้นอยู่วัดทุ่งปุยคันธาวาส เจ้าคณะตำบลเนาะ สันติสุข แล้วก็ป้อกำนันสุวิทย์ ใจพล นี่ป้อกำนันเฮา เจ้าของพื้นที่ดู เจ้าตี้ เจ้าถิ่น เจ้าถิ่น ป้อกำนันสุวิทย์ ใจพล แล้วก็ต้านนายกสุเมธ ชมพูศรี นายกเทศมนตรี เทศบาลตำบลสันติสุขเนาะ แล้วก็ตางตำบลยางครามก็ต้านพระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางครามวัดใหม่พัฒนาเนาะ แล้วก็มีป้อกำนันเย็น แสงตาล่า กำนันตำบลยางคราม แล้วก็มีนายกถนอม กำใจ นายกเทศบาลตำบลยางคราม นี่ อันนี้ก็จะมีกั๋นหลาย ตำบลสองแควรอใผ ต้านพระครูปัญญาพิสุทธิ์ เจ้าคณะตำบลสองแควนะ แล้วก็ป้อกำนันมานิต แดงเมือง กำนันตำบลสองแคว แล้วก็อาจ๋ารย์รัตดา ชัยชนะ นายกเทศบาลตำบลสองแควนะ นี่ตำบลสองแคว ตำบลดอยหล่อเนาะ มีสองเขตเนาะ พระครูปิยกิจปรีชา เจ้าคณะตำบลดอยหล่อเขต 2 ป้อกำนันบุญทรัพย์ ปัญญา ว่าที่ร้อยตรีสุรพงษ์ กาบวัง นายกองค์การบริหารส่วนตำบลดอยหล่อ แล้วก็เจ้าคณะตำบลเขต 2 เขต 1 ก็ต้านพระครูวิภาสวรคุณเนาะ วัดดงป่าหวาย เอี้ยนะ ศรัทธาญาติโยมก็จะไปลืมเนาะ ในวันพูกนี้วันตี้ 25 เนาะ เวลาบ่ายโมงเป๋นต้นไป วันศีลตวยยกวัดกั๋น เฮาไปฟังเตสน์กั๋นใหญ่กั๋นหลวง โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปลัดทนง ชยาภรโน นะ หรือว่าครูบาหนุ่มเฮานะ เปิ้นเตสน์มีสาระประโยชน์ บ่เหงาก็แล้วกั๋นเน่อนะ นักเทศน์ระดับแนวหน้าเน่อเนาะ อาจ๋ารย์ทนงนี่นะ ต้านปลัดวัดโบสถ์น้ำดิบ เปิ้นจะมาแสดงธรรมเน่อ อันนี้ก็ประกาศไปละเนาะ เอา ต่อไปก็ขอประกาศข่าวสารงานบุญ เร่งรีบเร็วไวหน่อย มีหลายเหมือนกั๋นนะหลวงเน่อ ในวันฮือนี่นะ ศรัทธา วันตี้ 26 เน่อ จะไปลืมกั๋นเน่อ เฮาก็จะไปขุนหิน ขุนทราย ขุนดิน ไปสุมสะตายกั๋นนะ เปิ้นจะได้สร้างพระธาตุเจดีย์ ระหว่างสองจังหวัดอะ เขตรอยต่อเนาะ จังหวัดเจียงใหม่ จังหวัดเจียงฮาย ก็เฮาจะไปขุนหินขุนทราย แล้วก็ไปร่วมกิจกรรมกั๋นเน่อ เอาน้ำโป้น้ำคุไป ห่อข้าวไปตวย ไปกิ๋นกั๋นปู้นเนาะ ตี้รอยต่อปู้นนะ คือเปิ้นจะสร้างพระธาตุเน่อ พระธาตุตางฝั่งตางเจียงฮายก็พระธาตุดอยตุง ก็นี่ตุ๊ลุงบ่ได้ไปไก๋ละ ไปไก๋ปานนั้นถ้าแวะไปไหว้เนาะ พระธาตุดอยตุงประจ๋ำปี๋เกิด ปี๋กุล ปี๋จ๊าง แล้วก็พระธาตุตางฝั่งเจียงใหม่ก็พระธาตุดอยสุเทพนะ อันนี้ใผเกิดปี๋แปะเนาะ ปี๋มะแม่ก็ได้ ปี๋แปะก็ไปไหว้ได้นะ แล้วก็พระธาตุศรีสองเมืองนะ เปิ้นว่านะ เปิ้นสร้างมาแต่เหิงอะ แต่เมินอะ แต่ว่ามันลุกเตอนะ ต้านอาจ๋ารย์ ต้านเจ้าคุณมหาศัพท์ นรินโท หรือว่าต้านเจ้าคุณสุนทรปริยัติกรม ปริยัติวิกรมเนาะ เปิ้นได้สร้างมาสมัยนั้น ก็บ่าเดี่ยวนี้ก็จะสำเร็จเฮาเนี่ยนะ ฝนก็ตกมา มันเสียเงินเริ่มผูกไปมีนะ วันฮือกั๋นเนาะ ก็ปากั๋นไปนะ ศรัทธาตึงสอง ปี้น้องตางฝั่งเวียงป่าเป้าก็จะมา ตางซ้ายเฮาก็จะเมือหลายนะ ก็ไปปะกั๋นเนาะ ไปกิ๋นข้าวตอนตวยกั๋น ประมาณสักกับภาคข้าวตอนป๋ายนะ ไปรวมบุญกั๋นเน่อ ศรัทธาเน่อ ไปปะกั๋นหั้นน่ะ สายบุญสร้างพลัง พลังแห่งก๋านทำบุญต่างๆ โอ้ย มันโมน ตังปี้หนานบุญส่งปัญญาเน่อ นี่ ปัญญาเท่านั้น ปี้หนานบุญส่งปัญญานี่ นายกพุทธสมาคมแห่งจังหวัดเชียงราย อำเภอเวียงป่าเป้านะ เปิ้นอภินันทนาการ บ่ว่าจะเป๋นเครื่องเสียงก็ดี เครื่องเสียงนะ ในงานตลอดเนาะ ก็ แล้วก็ตังทีมงานฝายหินจะไปถ่ายทอดเสียงตวยเน่อ ฝายหินนะ โดยก๋านนำของปี้หนานณัฐวุฒิ หรือว่าปี้หนานขมูลเนาะ พร้อมกับต้านอาจ๋ารย์สมัคร ต้านอาจ๋ารย์ชานนท์ สามเณรตะวัน ปี้น้อยสมบูรณ์ เขาครบทีมเปิ้นน่ะนะ ได้รับความเมตตาจากต้านอาจ๋ารย์พระสมุ วิสุวัฒน์ วรกิจโจ ทีมงานถ่ายทอดเสียง ตึงภาพตึงเสียงเนาะ ฟังกั๋น ใผไปบ่ได้ก็ฟังเสียงหั้นเนาะ วันตี้ 26 เน่อ ไปปะกั๋นเน่อ ออกเจ๊าหื้อหน่อยเน่อ เจ๊ไพ ประมาณ 5-6 โมงนี่ก็ออกอะเนาะ เผื่อรถติด ต่อไปก็ประกาศข่าวสารงานบุญ อันนี้เปิ้นขอฝากประกาศมาเนาะ ขอเจิญผู้มีจิตศรัทธาร่วมทำบุญ เปิ้นจะซื้อตี้ดินเนาะ ซื้อตี้ดินตารางวาละ 299 บาท แล้วก็ถวายวัดพรหมมงคล วัดพรหมมงคลท่าล้อ หมู่ตี้ 19 ตำบลดอยหล่อ อำเภอดอยหล่อเฮาเนี่ยนะ จังหวัดเจียงใหม่ แล้วก็ร่วมทำบุญทอดกฐินสามัคคีเน่อ ในวันตี้ 11 โอ้ วันตี้ 11 ตุลาเน่อ เวลา 9 โมงเกิ่ง ก็จะได้ทำบุญ หรือว่าจะทำบุญ หมายเลขบัญชีบ้านต้าล้อ ธนาคาร ธ.ก.ส. หมายเลข 202-136-274-603 นี่ อันนี้เป๋นเลขบัญชีเปิ้นเน่อ ธ.ก.ส. เลขบัญชีวัดเปิ้นนะ ใผจะไปหรือว่าบ่ได้ไปก็โอนไปได้นะ 020-136-274-603 ถ้าว่าใผจดแตนโทรมาบอกตุ๊ลุงเน่อ สอบถามได้ตี้หมายเลขเบอร์โทรศัพท์ 061-790-2019 พระอริยทรัพย์ ตาดี หรือว่าธรรมวโรนะ 061-790-2019 นะ อันนี้ก็หมายเลขเบอร์โทรศัพท์เนาะ ปี้หนานเอกชัย แดงซอน มัคนายกนะ บ่ว่าจะเป๋นป้อหลวงอนันต์ ป้อหลวงอนันต์เขาก็ดี และป้อหลวงสุข หรือว่าป้อหลวงจรัส ศรีสุภา ป้อหลวงสุขนี่ใจ๋กว้าง ป้อมอยเขาก็ดี ป้อสุทัศน์เขาวันนั้นเปิ้นมาหานี่กะนะ ขอบคุณเน่อ ต่อไปงานต่อไปหลายเน่อ ศรัทธาเน่อ ก็สำนักสงฆ์ต้าล้อว่าไปแล้วเนาะ ว่าใก้ๆ มาก็ว่ารายละเอียดนำกำนะ แล้วอันนี้งานตั้งธรรมหลวงแถมแล้ว งานตั้งธรรมหลวงประจ๋ำปี๋ตี้วัดไร่พัฒนาราม อำเภอดอยหล่อเฮานี่แหละนะ เปิ้นจะมีก๋านตั้งธรรมหลวงเตสน์ธรรมมหาจาตุเวสสันดรจาดก 13 กัณฑ์ ระหว่างวันตี้ 11 12 ตุลาเน่อ มีกฐินตวย เปิ้นสร้างวิหารนะ ศรัทธาก็ไปฟังเตสน์ฟังธรรมกั๋นนะ ในวันตี้ 11 นั้นก็ทำบุญตักบาตร 6 โมงเกิ่ง 7 โมงก็มีก๋านทำบุญทักษิณานุปทาน อุทิศบุญกุศลถวายแด่ครูบาอาจ๋ารย์ บูรพาจารย์ 9 โมงก็จะเริ่มแล้วนะ เริ่มพิธีก๋านฟังเตสน์ฟังธรรม 13 กัณฑ์ไป 11 โมงก็ถวายภัตตาหารเพลพระภิกษุสามเณร วันตี้ 12 นั้นก็เป๋นวันงาน ก็จะมีสืบโหราจาตา มีขบวนแห่จ๊างตวยเน่อ เอางานนี้งานจ๊างนะ สองเจิกก่อนนะ พระเวสสันดรจะเข้าบ้านเข้าเมืองอะ แล้วก็มีสืบจะต๋าตวย มหาเถระจ๋ำนวน 29 รูปตวยกั๋นเน่อ อันนี้ก็ได้รับงบประมาณ แล้วก็สนับสนุนจากองค์การบริหารส่วนตำบลดอยหล่อ และก็โดยมีท่านนายกว่าที่ร้อยตรีสุรพงษ์ กาบวังนะ แล้วก็ชมรมกำนันผู้ใหญ่บ้าน หลายตี้เหมือนกั๋นเนี่ย แล้วก็จะมีตอดกฐินตวยเน่อ วันตี้ 11 12 ตี้วัดไร่พัฒนาราม อาจ๋ารย์ท่านพระอธิการสมชาย ธรรมทินโน เจ้าอาวาสเนาะ แล้วก็ป้อหลวงกฤษณะ อนันต์ใจ ป้อหลวงเก๋เขา งานวัดโพธิมงคล น้ำเปื้อพระ เปิ้นก็จะมีวางศิลาฤกษ์พระธาตุเจดีย์ สมทบทุน ทอดกฐินสมทบทุนในก๋านสร้างพระธาตุเจดีย์ โดยตี้วัดโพธิมงคล น้ำเปื้อพระ อำเภอบ้านโฮ่ง วันติ๊ดตี้ 25 ตุลาเน่อ เวลา 9 โมง 39 นะ พระครูโพธิภัทราวุฒิฝากประกาศมาเน่อ แล้วก็วันตี้ 23 ของกู้เดือนนะ 23 ของกู้เดือน ตังวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ก็โดยมีเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดศาลาทุกครัวเรือน เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทาน อุทิศบุญถวายแด่ครูบาอินตา กตปุญโญ พิพิธปุญญาภิรัตน์นะ ทุกวันตี้ 23 อ่ะ 23 นี่ก็ไปฟังเตสน์จากท่านพระครูวิมลสุตาภรณ์นะ ยองหลง แต่เป๋นวัดดอนน้อยนะ วัดดอนน้อยเน่อ เปิ้นจะไปเตสน์นะ โต้ เปิ้นเตสน์เน็ตเน่อ ศรัทธาฟังแล้วเหงาละ ใค่ฟังหลายๆ จั่วโมงละ เปิ้นกำดีตังนั้นนะ ศรัทธานะ เจ้าภาพก็คือวัด คณะศรัทธาวัดท้าวคำวังนะ หางดงเป๋นเจ้าภาพเน่อ ขอบคุณเนาะ ต่อไปก็งานแต่ละวัดกฐินต่างๆ นะ โอ้ มีหลายเหมือนกั๋นเน่อ ศรัทธาเน่อ วันตี้ 25 ธรรมสัญจรตี้วัดหนองเหงประกาศไปแล้ว วันตี้ 10 ตุลาก็คือวัดกฐินนะ วัดกฐินตี้วัดหนองเหงเน่อ อันนี้ท่านพระครูวรธรรมนาถเปิ้นต่อเติมศาลาวัดนะ เปิ้นต่อเติม สั่งต่อเติมศาลาตวย วันตี้ 10 ตุลาเน่อ 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย ตี้วัดตุ๊ลุงอยู่นี่นะ เปิ้นก็จะมีตอดกฐินนะ เพลแล้วก็มีหยังอะนะ ตอดตอนเจ๊า ทอดกฐินสร้างกุฏิหลวงพ่อ 24 ตุลาเน่อ มากิ๋นมาตานตวยกั๋นก็ได้ แล้วก็ 24 ตุลาก็ตี้วัดพระธาตุดอยหล่อ ภาคตอนบ่ายตวยนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูพิสิทธิ์พิพิธการ วัดปุณณะ เจียงใหม่อะ เปิ้นก็มากู้ปี๋อะนะ เปิ้นมากู้ปี๋ แล้วก็วัดเหล่ายาวใต้ตวยเน่อ วันเดียวกั๋นนะ เหล่ายาวใต้ก็เปิ้นก็จะมีก๋านตอดกฐินตี้วัดเหล่ายาวใต้เหมือนกั๋นนะ วันตี้ 4 ตุลาก็ตี้วัดกู่แก้ว วัดกู่แก้วก็ต้านอาจ๋ารย์วีรชัย อิทธิวาริ อาจ๋ารย์ครูบาวันน่ะนะ วัดกู่แก้ว ตำบลน้ำดิบ อำเภอป่าซางเนาะ 30 ตุลาก็กฐินวัดหลวงศรีเต วัดหลวงศรีเตนี่ก็เปิ้นจะมีก๋านทอดกฐินในวันตี้อันนี้เน่อ วันตี้ 30 นะ ศรีเต เปิ้นว่าจะปิดยอดบัญชีบูรณะซ่อมแซมกุฏิไม้โบราณนะ วัดหลวงศรีเตเน่อ วันตี้ 30 ตุลา เมตตาบารมีธรรม ท่านพระครูวิวิทย์ พระครูกัลยาณธรรมนิวิทย์ หลวงพ่อครูบาเจ้า ครูบาเสาคำนะ ถาวโรเนาะ ต่อไปวันตี้ 9 ตุลาก็งานกฐินตี้วัดดอนหลง ตำบลแม่แลงเน่อ แม่น้อยฝากประกาศมา 17 ตุลาก็งานกฐินตี้วัดกุญชรติฏฐาราม ต้าจ๊างเก่าเน่อ ผู้กองทองใบ ไฝนันตา เป๋นประธาน แล้วก็วันตี้ 17 เหมือนกั๋น ก็ตี้วัดฝายหินก็กฐินเหมือนกั๋นเน่อ วัดฝายหิน มช. เวลา 13.00 น. วัดฝายหินนี่ก็ตี้ตั้งแห่งสถานี 104.50 นี่แหละนะ ศรัทธาญาติโยมก็ไปกิ๋นไปตานตวยกั๋นเน่อ 17 ตุลาเหมือนกั๋นน่ะนะ 17 ตุลาเหมือนกั๋นก็กฐินตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ เปิ้นสร้างพระธาตุเจดีย์เน่อ อาจ๋ารย์วรรณชัย ชยานันโท 17 ตุลาเหมือนกั๋นเน่อ ตุ๊ลุงไปนอนกู้ปี๋อะนะ ครูบาอาจ๋ารย์ก็ไปนอนกั๋นหลายเนาะ ทีมงานของกู่แดงมิวสิกก็ไปจ้วยงานตวย 17 ตุลาเหมือนกั๋นนะ ก็จะมี เปิ้นเรียกว่าตานขันข้าว อันนี้ข้าวสลากภัตรกะ ตานข้าวสลากภัตรตี้สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ด ต้านอาจ๋ารย์ผล กัลยาโณ หรือว่าต้านหลวงป้อ ตวยต้านหลวงป้อมานิต ถาวโร ก็ 17 ตุลาเหมือนกั๋นเน่อ ไปกิ๋นไปตานตวยกั๋น ตานข้าวสลากภัตตาหาร สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดเน่อ 22 ตุลาก็งานบุญกฐินตี้วัดหนองผาขาวเน่อ ตำบลน้ำดิบ ต้านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดหนองผาขาว ตะคืนแล้วเปิ้นก็มาออกรายก๋าน 25 ตุลาก็ตี้วัดม่อนห้วยแก้ว เปิ้นจะบรรจุหัวใจ๋พระประธานในวิหารเน่อ พระประธานนี่งามเน่อ ศรัทธาญาติโยมตังหลาย ศาลาเปิ้นก็ปี้หนานแบ้ง ปี้หนานแบ้งเนี่ยเปิ้นอยู่ลาวเปานี่นะ แต่ก่อนเปิ้นก็มาบวชตวยตุ๊ลุงเขาเนี่ย อยู่วัดพระธาตุดอยน้อย โธ่ ฝีมือเปิ้นดีเน่อ ก็ในวันตี้ 25 ตุลาเน่อ เปิ้นจะมีก๋านบรรจุหัวใจ๋ หัวใจ๋พระหฤทัยของพระเจ้าหลวง พระเจ้านี่ ในอำเภอดอยหล่อนี่ ในวิหารน่ะ ถ้าจะใหญ่เหลือเปิ้นหมดเน่อ เพราะวิหารเปิ้นก็หลวง พระเจ้าเปิ้นก็ใหญ่ 25 เน่อ ตุลาก็ไปปะกั๋นเน่อ ตี้วัดม่อนห้วยแก้ว อาจ๋ารย์ต้านพระครูกัลยาณปราโมทย์ ป้อหลวงแดงเขาเนาะ 25 ตุลาเหมือนกั๋นก็กฐินตี้วัดดอยน้อยเหมือนกั๋นเน่อ ห้วยยาบ ห้วยไทรนะ บันทิเน่อ แม่สุพรรณ มงคลพันธ์ เออ พันธ์มงคลกะ แหม กี่ลืมไปนี่ ตี้วัดดอยน้อย ห้วยไทร ห้วยยาบเน่อ 25 ตุลาเหมือนกั๋น 24 ตุลาก็ 24 ตุลาตี้วัดพระธาตุดอยน้อยก็กล่าวไปแล้วเหรอเนาะ 14 ตุลาก็ตี้วัดวังผางเน่อ วัดวังผาง ตำบลวังผาง อำเภอเวียงหนองล่อง ต้านพระอาจ๋ารย์ผล ปิยธัมโม เจ้าอาวาสเนาะ แล้วก็โยมปีโสดานะ ฝากประกาศมา 10 ตุลาก็ตี้วัดจ้างก้ำเน่อ งานบุญกฐินตี้วัดจ้างก้ำ ตำบลมะกอก อำเภอป่าซาง ต้านพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสเนาะ เปิ้นก็ฝากประกาศมา 29 30 ตุลาก็มีงานจุลกฐิน งานบุญใหญ่ จุลแปลว่าน้อย แต่ว่างานใหญ่ เปิ้นจะถักดอก เปิ้นจะมีก๋านตอผ้า เย็บผ้า ย้อมผ้ากั๋น วันค่ำอะนะ วันค่ำคืนฮุ่งอะนะ ตี้วัดปากตางเจริญเน่อ อันนี้งานบุญใหญ่นะ 29 30 ตุลา ตี้วัดปากตางเจริญ ต้านพระครูอภิวัฒนวิกรม ป้อหลวงบุญธรรม เรือนรักเรา พร้อมกับคณะศรัทธานะ ครูบาอาจ๋ารย์ก็จะไปจ้วยกั๋นหลายอยู่ แล้วต่อจากนั้นก็ยกมาตี้วัดหริการามสันมานะ 30 31 ตุลาก็งานจุลกฐินเหมือนกั๋นเน่อ ตี้เปิ้นเตสน์ธรรมมนต์ๆ น่ะ ต้านพระครูสังฆรักษ์ ธนอัตรรัตนสิรินะ 30 31 เน่อ งานวันสุดท้ายเลยซะนะ เดือนยี่เป็ง 31 นะ แล้วก็ 10 กับ 11 ตุลา เอา อันนี้ป้อเล็งณรงค์ กิติวงศ์ ฝากประกาศมาว่าเปิ้นโทรศัพท์ ว.13 มาตี้ตุ๊ลุงเนี่ยนะ สลากเน่อตุ๊ลุงเนี่ย สลากภัตตาหาร ตี้วัดสันต้นมื้อ ตำบลสันต้นมื้อ อำเภอแม่อาย จังหวัดเจียงใหม่ เอา ต้านมหาวารินทร์ นรินโท เจ้าคณะตำบลสันต้นมื้อ และพร้อมกั๋นตี้คณะศรัทธาญาติโยม ปุถุศรัทธาเปิ้นมีเป๋นปัน ตุ้นโจกนี่ระหว่าง 2,000 เถิง 7,000 กั๋นนะศรัทธา นะ เออ และตุ้นโจกมีเป๋นร้อย ร้อยตุ้นนะนุศรัทธา ว่าป้อเล็งณรงค์ว่าปี๋แล้วนี่เอาตึงอำเภอ ปี๋นี้ย่นย่อมาต่อมาแถมน่ะ สามตำบลว่ะ ปุถุ เป๋นตี้คอยได้ ตุ้นโจกเปิ้นมีในตุ้นนี่มันแต้ม 2,000 ธรรมดานี่ 1,500 แล้วดู ถ้าใผได้ตุ้นโจก 5,000 ก็ดี 7,000 ก็ดี มันปอดีแล้วนี่นะ ตี้วัดนี่เน่อ แล้วก็วันตี้ 18 ศรัทธาญาติโยม โห เวลาโวย งานกฐินพระราชทานวัดพระธาตุดอยสะเก็ดเน่อ องคมนตรีก็คือต้านนายแพทย์เกษม วัฒนชัยเนาะ เปิ้นจะเป๋นประธานในก๋านตอดผ้ากฐินพระราชทานตี้วัดพระธาตุดอยสะเก็ดเน่อ อาจ๋ารย์นิพนธ์ฝากประกาศมา 25 ตุลาก็ตี้วัดดอยน้อย ตำบลดอนน้อยเนาะ ดอนน้อย ตำบลแม่แตง เปิ้นก็จะยกจ้อฟ้าตวย แล้วก็หล่อพระตวยนะฮะ งานกฐินตี้วัดแม่ แต่วัดดอนน้อย ตำบลแม่แลง 25 ตุลาเน่อ 10 11 ก็งานสลากภัตสันต้นมื้อ เออ ได้ประกาศไว้แล้วเหรอ อ้าว แล้วก็วันตี้ 25 กันยา ตุลาก็ตุ๊ปี้อามเนาะ เปิ้นน่ะลงวัน เดือนผิดอะ เปิ้นเขียนว่ากันยา ตุลาก็กฐินตี้วัดน้ำดิบโหลงเน่อ น้ำดิบโหลงนะ อ้าว แล้วก็ขอเจิญโฮมทำบุญตักบาตรเทโวโรหณะตี้วัดพระธาตุดอยน้อย ตี้เชิงบันไดนาคนี่นะ ศรัทธา วันตี้ 3 เน่อ 3 ตุลาก็ขอเจริญปอนเจิญเจ้าปี้นายน้องศรัทธาตึงสองฝั่งปิง บ้านใก้บ้านไก๋ ตักบาตรเทโวพระสงฆ์สามเณร 108 รูปเน่อ ศรัทธา ก็ปากั๋นมา ปี๋นี้มีฝนตกอะนะ เปิ้นก็จะมีโฮงตานข้าวตุ้มตวย กาแฟ น้ำชากาแฟมีหมดอะ ครูบาอาจ๋ารย์ โดยมีเมตตาบารมีธรรมหลวงป้อใหญ่ ธ ต้านพระครูสุนทรธรรมานุโยค หลวงพ่อเจ้าคณะอำเภอดอยหล่อเป๋นประธานเน่อ วันตี้ 3 ตุลานะโยมเน่อ ก็ปากั๋นมาเนาะ บ่เดี๋ยวมันหนตางกว้างแล้ว โอ้ย เปิ้นจะฉลองหนตาง ฉลองหนตาง หนตางก็กว้างนะ ก็เจิญได้เน่อ ศรัทธาเน่อ อ้าว งานต่อไป อันนี้เป๋นงานกฐินโลมเน่อ กฐินหลาย กฐินสาย 20 วัดกั๋นนะ มหากาลตานบุญกฐินรวม 20 วัดด้วยกั๋น จากผู้ใหญ่ใจบุญนายทุนใจดี วัดดงเหนือ เปิ้นก็จะตอดกฐิน วัดดงเหนือนี่เวงหนองล่องนะ อำเภอเวงหนองล่อง วันตี้ 6 ตุลา เวลา 14.00 น. วัดพระธาตุดอยหยุด สอง วัดพระธาตุดอยหยุด อำเภอแม่วาง วันตี้ 7 ตุลาเน่อ แล้วสาม วัดสันขยอม แม่วาง ก็วันตี้ 7 ตุลา ต่อจากนั้นก็อำเภอฮอดเน่อ อำเภอฮอดก็มีวัดหนองหลวง อำเภอฮอด วัดพิมพิสารรังสรรค์ วัดแม่ยุย วัดพระธาตุเจดีย์น้อย วัดคัมภีราราม วัดป่าสัทธาราม ที่พักสงฆ์ดอยสันดอยนะฮะ ที่พักสงฆ์สันดอย แล้วก็วัดผาแตน วัดรัตนาราม วัดอินทารามแม่ทังนะ วัดหลังท่อ วัดดอยอูบแก้ว อันนี้นี่ก็เปิ้นก็จะไปฮับตี้วัดแม่ทังกั๋นหมดเน่อ อินทารามนะ อันนี้จากอำเภอฮอด ต่อจากนั้นก็วัดอำเภอดอยหล่อ ก็วัดทุ่งบุรี วัดทุ่งบุรี อำเภอดอยหล่อ วัดยางคราม อำเภอดอยหล่อ อันนี้วันตี้ 15 เน่อ ไปจัดต้านนะ แล้วก็วัดหนองหอยเก่า ตุ๊ลุงสิงห์คำ จักรวโรเน่อ ตุ๊ลุงคำเน่อ วัดหนองหอยเก่า แล้วก็วัดโทกมะมือนะ อันนี้วันตี้ 22 เน่อ ดอยหล่อเหมือนกั๋น 22 ตุลา วัดปากทางเจริญ ในวันตี้ 30 จุลกฐินนะ อันนี้เป๋นวัดโลมเน่อ ศรัทธาเน่อ วัดโลมนะ มีอยู่ก่อนะ เอียดก็หาแต๊ ศรัทธา ถ้ามันลืมไปก่อน พูกก็ยังมีแถมวันนึ่งอยู่นะ มันล่วงเลยเวลามา เดี๋ยวนี้ตุ๊ลุงจะเปิดสายแล้วเน่อ ศรัทธาเน่อ เปิดสายแล้ว แลงบึดก็มาฟังกั๋นแหม แลงบึดตุ๊ลุงเข้ารายก๋านอยู่เน่อ ศรัทธาเน่อ แลงบึดก็มาฟังกั๋น อ้าว 089-955-6506 มีตังใดก็โทรกั๋นมา สายไก๋เข้ามาเลย อ้าว สายแรก เจริญปอน เจ้า ไหว้สาเจ้า วันนี้อานิสงส์ตานกฐินนะเจ้า แบ่งเป๋นสองตอนเนาะ ผูกเป๋นตอนนึ่งนะเจ้าเนาะ อันมันจะยาวนะเจ้า ทำบุญกฐิน ปี้น้องศรัทธา คนเฒ่าเล่ามา มันเป๋นต๋ำนาน มีตุ๊กตา จื้อติณณบาล มันก็ใค่ต้านโตยเปิ้นนะเจ้า ไอ้ตุ๊กตา มันนั่งจ๊อกเจ้า เพราะบ่มีข้าวมีของ ไปถามเศรษฐี หน้าเศร้าต๋ามอง ว่าขาดสิ่งของใดจา เปิ้นปอเศรษฐี เขาเต่งดา เปิ้นก็บอกมา ขาดเข็มกับด้าย ไอ้ตุ๊กตาแสนจะดีใจ๋ ก็ฟั่งเข้าไปหาเข็มกับด้าย ลองตายดูว่าใผได้บุญหลาย เศรษฐีกับไอ้ตุ๊กตาเจ้า แต่ก่อนมาเวิน เปิ้นก็ได้เล่า แผ่นดินไหวเอาเปิ้นก่อน ไอ้ตุ๊กตาบุญหลายแน่นอน แผ่นดินไหวพรก็หายหนึ่งเนา เพราะจะอั้นนา พ่อแม่แต่เฒ่า อย่าลืมกั๋นเจ้า ลงบุญกฐิน ฮอมไปกั๋นเต๊อะ ทำเป๋นอาทิน ฮอมบุญกฐินกับเปิ้นเลยเจ้า ต่อแหมตอนเจ้าเนาะ กำยองวันละกำนะเจ้า วันนี้กำว่าหย่งโยะนะเจ้า ภาษาไทยแปลว่ายกไปเจ้า ไหว้สาเจ้า หย่งโยะนะกะ หย่งโยะจากปากตางเจริญไปวัดหริการาม แม่นกะเนาะ ขอบคุณแม่น้อยเน่อ เจริญปอน เจริญปอน เออ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน น้องเบลครับ อ๋อ น้องเบลมาละ ครับ ฝนตกก็ ตกหน่อยนะ เดี๋ยวนี้ยังอื่นเลยนะ เดี๋ยวนะ ยังบ่หยุดเลยนะ เดี๋ยวเนี่ย ตกสิๆ เนี่ย ตี 3 ปลายแล้วเนาะ เจ้า อันน่ะ ตุ๊ลุงทองว่า ฝนตกสิๆ มันนานเอื้อน หมาขี้เฮือนมันนานต๋าย กำอู่เปิ้นนะ โอ้ย ขอบคุณ ตี 3 ปลายแล้วก็ เออ เออ นะกะ ให้กำลังใจตุ๊ลุงเน่อ โอ้ ขอบคุณน้องเบลเน่อ ผู้สื่อข่าวของเฮาเนาะ สาธุ น้องเบลนักร้องนะ เจริญปอน โอ้ เข้ามาใหม่ น้องเบลเปิ้นฮ้องเพลงม่วนนะ โอ้ เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหน อยู่บ้านปินเจ้า บ้านปินเนี่ย ม่อนปินเนี่ยกะ ม่อนปิน เออ ม่อนปิน แม่ หวัง แม่หยังก่อ แม่จง แม่หยังก่อ แม่จงเดีย แม่จันยาเจ้า แม่จันยา เจ้า แม่จันยาเนาะ เจ้า อยู่ม่อนปินเนาะ เจ้า ตุ๊ลุง เออ ตุ๊ลุงบอกว่ามันดังว่ะ เปิ้นว่าดังได้ เจ้า แม่ฟังเจ้า ฟังเจ้าแล้วกะ ฟังเจ้าแล้วเจ้า เออ แล้วก็ไหว้พระ ไหว้พระสวดมนต์ไปเลยเจ้า เปิ้นว่าตุ๊ลุงเช็คระบบบ่ได้ยินเนี่ยเจ้า สุมาเด้อ ตุ๊ปี้เลินเนาะ เจ้า ได้ยินเจ้า ได้ยินชัดเจนดีเจ้า เออ แต่โทรหาตุ๊ลุงนี่นะ โทรยากขนาดนี้เจ้า ดีกะ กูเจ้า ตุ๊ลุงออกอะ โทรตึงติดเจ้า ติดตลอด ชัดเจนเด้อเนาะ ขอบคุณนะแม่จันยาเด้อ เจ้า โอ้ สาธุ เจ้า ถือว่าเป๋นโจคดี เจ้า เออ ถือว่าเป๋นโจคดีตี้มันติดอีกอะเนาะ เจริญปอน กราบไหว้สาตุ๊ลุง มาแล้ว ป้อน้อยบุญปัน ครับผม มาฟังได้ยินชัดเจนดีอยู่เลย เออ ไปว่าอันน่ะตุ๊ลุงอะ ว่าเปิ้นได้ยินก็ เอ๊ะ แต่ว่าดีอะ ได้ยินแล้วก็ดีแล้ว ไหว้พระสวดมนต์จนตุ๊ลุงอยู่เนอะ โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงตวย ขอบคุณหลายๆ เนี่ยป้อน้อยเนอะ ครับ ครับ ไหว้สาครับผม ตุ๊ป้อน้อยบุญปัน มโนคร เสาหิน ฝางเนอะ เจริญปอน ไหว้สาเจ้า เออ แม่อยู่ไหนแม่ แม่อยู่แม่ย้อยสันทรายนะจ๊ะ แม่หยังอะ แม่บัวพัดอะ เจ้า แม่สมพัดเจ้า เออ แม่สมพัด เสียงดังก่อยเพี้ยนน่ะ สมพัด เออ ฝนตกวันพุธน่ะ เออ อ่อยนั่นกะ หมอกลับโมนเนี่ย โอ้ย ทางนี้ตกหนักขนาดน่ะ เออ ดีกะ สันทรายอะ สันทรายนี่ตกหลายเนาะ ตกหนักเนาะ ต๋อนนี้ก็ตกหมอกฝุ่นซึ่งเนี่ยกะ แม่ หมอกเหมยเมืองฝางเนี่ย เจ้านี่สีหนาเม็ดไว้นะ เดี๋ยวนี้สีเบาไปกะฮะ ตุ๊ลุงอยู่ในห้องมืดได้ เออ บ่ใจ้ห้องมืดเลย ห้องกระจกได้ มันได้ยินดีเนาะ เฮ้ย หลายอยู่ห้อง ปอเป๊ะอยู่กะ เจ้า แม่สมพัดจะไป เออ อันปู้นน่ะไปเนาะ ไปกิ๋นข้าวตอนนะครับ โบกะเนาะ ปะกับปู้นเนาะ ขอบคุณเน้อ สาธุ ใผจะไปก็ไปเน้อลุงเน้อ ไปกิ๋นไปตานตวยกั๋น เตียน รอยต่ออะ เขตรอยต่อระหว่างเชียงใหม่กับแม่เวียงป่าเป้า โอ้ โมนเน่อ ศรัทธาเน่อ เฮาไปปืดหูปืดต๋าหันคนหลายมันโมนนะ เฮาเยียะก๋านจะอิดจะอ่อน ก็เยียะก๋านคนเดียวมาอยู่ว่ามอยจั่น เยียะก๋านคนหลายเนี่ยเปิ้นหลิ้นน่ะ เจริญปอน กราบไหว้สาเจ้า เออ แม่อยู่ไหนแม่ อยู่ป่าไผ่บ่อตองเจ้า เออ แม่หยังก่อ แม่ฟองคำ เออ ติ๊บแก้วเจ้า แต่แม่ฟองคำ ชัดเจนดีเนี่ยเจ้า ติ๊บแก้ว โอ้ เจ้า ฝนตกซิกๆ ขึ้นหุงเลยเจ้า เออ แม่นน่ะ เจ้า เดี๋ยวนี้ตกเจ้าเนี่ยกะ เจ้า เออ ตกขนาดละเจ้า ป่าไผ่บ่อทองเนาะ วัดของตุ๊ปี เจ้า ตุ๊ปีสมพัด สมเพชรเนาะ สมเพชร เจ้า เออ เจ้า ป่าไผ่บ่อทอง เจ้า ชัดเจนดีเนี่ยเจ้า วันนั้นเปิ้นก็จะเมือเนาะ เจ้า ตุ๊ปีสมเพชรอะ วันตี้ 26 อะ เออ เปิ้นจะไป ว่าไปเนาะ ไปมัวแต่อัน เจ้า หลวงพ่อใหญ่นี่เมือ หลวงพ่อหยังอะ หลวงพ่อมานิตอะ พิชิตสังฆทานอะ เจ้า เออ มานิตเปิ้นไปเจือนะเจ้า เจ้า ตาลิโยอะ เจ้า ขอบคุณนะแม่ฟองคำเอ้ย เจ้า ก็ไหว้สา ยินดี เจ้า แม่ฟองคำนี่ก็ โอ้ แฟนคลับประจ๋ำเหมือนกั๋นเน้อ ป่าไผ่บ่อทองนี่นะ พูกโทรมาดำเน้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สีทอน หนองบัวไชยปราการมาแล้ว ฝนตกก่อเนี่ย ตกเหมือนกั๋นเน้อ โอ้ย แต่ว่าตกขนาด เออ อันน่ะ ก็มีงานขาวดำเนี่ย แต่คืนเป็นงานขาวดำ โอ้ย ตก ตก ตกว่ะ ก็มันก็ อันน่ะ มันเถิงยามเปิ้นได้ เถิงยามเปิ้น ก็น่ะ เถิงยามเปิ้น แต่นั่นก็ ตกดีตกงามก็เป๋นหยัง โอ้ ตกดีตกงามน่ะ แม่นเนาะ แม่นเนาะ มัน ตกดีขนาด ตกดีตกงามน่ะ ดีอ๋อ ฟังอยู่เจ้า เจ้า ขอบคุณแม่สีทอนเน้อ สาธุ เจ้าละ ก๋ำลังใจ๋เจ้า ตุ๊ลุง ส่งความปรารถนาดีไปตี้แม่สีทอน ปันวาลี แม่บุญมีตวยเน้อ ถ้าจะฟังอยู่ก้า วังสวนกล้วย เจริญปอน ครับ นมัสการต้านเจ้า หลวงพ่อมานิต ถูกต้อง อีก็ต้องใส่ป๋ายมันตวยพิชิตสัพพทาน โอ้ มาเล่าขวัญเปิ้นนะ เออ เล่าขวัญเปิ้นเลย ซื่อๆ ล่ะ พอโตก็หันหยุด ยังบ่หยุดเตื้อเลยเนี่ย ตกหนักเลย ได้ตังบ่อไผ่บ่อทอง ความจริงมันห่าง มันบ่ใจ้ไก๋นะตุ๊ลุง ประมาณ 3 กิโลป๋ายเต๊อะ วัดบ้านบ่อไผ่บ่อทองกับบ้านป่าไม้แดงหมู่ 9 นี่นะ ตกตั้งแต่เจ๊าตุ๊ลุง เจ๊าตะกี้ตี 4 นั้นนะ ผมลุกมาสลาเปียกหมด โอ้ ได้เจ็ดอยู่ ตุ๊ลุง ฮะ โยงโยกกั๋นไปนักนัก อย่างแม่น้อยว่า โยงโยกกั๋นไปตี้ดอยต่อเน่อ แม่น้อยก็จะไปเหรอ แม่น้อยก็จะไปเหรอ ตอนนั้นโยงโยกกั๋นไปหมดน่ะ ไปนักนัก ขอเข้าไปด้วยกั๋น ไปกิ๋นด้วยกั๋นหมดนะตุ๊ลุงว่า เออ เอาน้ำพริกตาแดงไปเน่อ มากับยอดอันเนี้ย โอ้ ยอด แน่นอน แน่นอน น้ำพริกตาแดง จิ้นแดง ใช่ก็แม่นแต่กะ เออ บ่ลืมเน่อ บอกตาลิโยนะ ตาลิโยบ่ได้ไป ตาลิโยบ่ได้ไป เออ นะวันนั้น เข้าใจ๋ อันน่ะ ตี้สั่งไว้นั่นน่ะ หยังอ่ะ มันแห้งแล้ว เข้าใจ๋ เสียแค่ เข้าใจ๋ เข้าใจ๋ เข้าทุกอย่าง เดี๋ยวจบหมดแล้วก็ทำได้ทุกอย่างเลยครับ เออ เออ อันตุ๊ลุง วันนี้นี่ วันนี้เนาะ ตื่นต๋อนตุ๊ลุงอย่าเปิดรายก๋านเนาะ ฟังกี่กำ แล้วก็ฝนมันมาซื่อๆ ผมข้านฟ้าแม่ครัวเนี่ย โอ้ เราอีกแล้วฟังฟุดเกิ่งฟุดก๋าง สัญญาณหายได้เนาะ มันฝนตก ลองทำใจ๋มันอย่างเงี้ยเนี่ย มัน ครอบครัวตังเพศกับตังวัดสายหินนี่แหละ เออ คลื่นมัน สัญญาณ เออ คลื่นมันมาตังเพศจนมันชื้นก็ดีอย่างก็ดีเนาะ มันจะดับไปเตื้อแล้วก็เลยได้ฟังจนสุด วันนี้ได้ฟังจนสุด แต่ก็ได้อู้กั๋นยาวหน่อย ว่าอู้ก็อู้กั๋นต่อ อย่างตุ๊ลุงว่าอู้ฟังแหมเน่อ ไอ้นั่นเนาะ เออ อ่ะกะ เออ วันนี้ฟังแหมเน่อ วันเสาร์เราก็ปิ๊กไปโยกๆ ไปปะกั๋นทั่วนะ บนดอยวันเน่อ หลายเที่ยวเน่อ โยกๆ ไปนั่งๆ เน่อ ก็ถามแม่จ้องห้องสาวซ้าย พวกโทนห้องเน่อ ตี้ฟังลุงยองนี่นะ ทำสารักสับไก่เนี่ยเน่อ นะ ให้เงินเน่อ แม่รอง แม่เพ็ญ แม่วีเขา แม่เชียงคำเขาเน่อ เจิญกั๋นเน่อ ตุ๊ลุงยาวรถไปฮับหมู่บ้านปู้นเน่อ หมู่ทางานตี้เฮาได้ไปสร้าง อันพระธาตุศรีสองเมืองของไอ้ต่อเนาะ ขอบคุณเน่อ หลวงพ่อมานิด สาธุ ปกปักรักษาทุกคนทุกคน อนุโมทนา เจริญปอน สาธุ สาธุ หลวงพ่อมานิด เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดแม่ แม่พินป่าแดดนะเจ้า โอ้ แม่พินมาแถมแล้ว แม่พินป่าแดด เออ กว่าจะติดเลย เออ ฟังเจ้าแล้วกะ ฟังแต่เจ๊าแล้วเจ้า ฟังลูกฟังเพลงแล้วเจ้า โอ้ เพลงก็ม่วนนะนี่ โอ้ ฟ้าฮ้องกำเดียวเนี่ย ลุง เออ ตุ้ย ฟ้าฮ้องนะ โอ้ ตี้ตกดีตกงามกั๋นเนาะ นาทีก็ไปฮ้องอยู่ ต๋อนนี้ขึ้นไม่ฮ้องเหรอ จ้า ตกดีตกงามเนี่ยมันอ่อยเนี่ยกะ จ้า มีฝนตกดี พวกแงมันตกนักขนาดอะไรวะเนี่ย ก็ฟังเจ้าเนี่ย แม่พอ แม่ไพ แม่ไพบ้านขวางเนี่ย ฟังลอตุ๊ลุงได้ยิน เออ บะ บะ บะเนี่ย ฝนตกตังนั้นหนักในเมืองนะ ต๋อนนี้ปอหลาย ต๋อนนี้ก็มอกปอจุ่มนี่กะ เขาว่าเฮาอยู่ในห้องกระจกนะครับ ได้ออกมาแต่นอก นะ ครับ เจ้า ฟังอยู่นะเจ้า ขอบคุณเน้อ แม่พินเน้อ สาธุ เข้ามาแถม เข้ามาแถม 089-955-6506 เจริญปอน โอ้ ไหว้สาครับตุ๊ลุง โอ้ บ่ได้โทรหาเมินแล้วเน้อ ป้อบุญศรียานะ แม่อายมาแล้ว ครับผม โอ้ มาอู้เถิงอันเหมยมุกฟังกับเหมยตุ๊กแต๊นะ เหมย เป๋นเหมยจ๊าง เออ ไปวางเปิ้นเนี่ยตุ๊ลุงอะ ก็แน่นหนาอยู่นะ สายจ้ะ เออ เออ โอ้ ก็สายแน่นหนาขนาดนี้กว่าจะติดเนี่ย เอาเว้ย เออ นั่นกะถ้าโทรมาพร้อมกั๋น ถ้าเดี๋ยวหัวเปิ้นฟังอะ โอ้ ป้อบุญศรีนี่ก็คนเก่าคนแก่คนเดิมเนาะ ฟังนี่ฟังตลอดครับ ฟังกู้เจ๊า กู้เจ๊า กู้เจ๊าอะ เออ ดีกะ แต่วันนั้นฟังกู้ต๋นกู้องค์นั้นๆ มันโทรยากหน่อยบ่ได้ เออ นั่นมันเข้ายากหน่อย ก็พยายามใจ๊ความเปียรเนาะ ครับ ก็มีเทคนิค เป๋นก๋ำลังใจ๋หื้อตลอดเลยนะครับ โอ้ ขอบคุณป้อบุญศรี เออ ป้อบุญศรีเน้อ ยานะ ครับผม เนาะ ครับผม โอ้ โอ้ สาธุ อันนี้สายบุญเน้อ ครับ สาธุ สาธุ ครับผม สายบุญตังแม่อายเนาะ เออ แม่อายป้อบุญศรียานะเน้อ อันนี้เป๋นโฆษกด้วยนะเนี่ย เจริญปอน เจ้า ขอรับสายเจ้า แม่ปราณี มอ มอ เจ้า แม่มาว ฝนตกนะ เออ ฝนอ่อยเนี่ยกะ ตางเมืองฝางตกเหรอ ตก ตก ได้ยินอะ ก่ำลังลุกนี่กะ เจ้า มันคือลูกที่สองเจ้าเนื้อแล้วก็อัน ใบอันสมรักเนี่ยนะ ดีกะ เออ ป้อบุญ ป้อน้อยบุญปันนี่เปิ้นโทรมาเจ้าแล้วเนาะ โอ้ อัน แม่บุญปันโทรมาแล้วยัง มาแล้ว โทรมาแล้ว แล้วก็อันขอบคุณแม่สายรุ้งพิคุณตวยเน่อ อันนี้ก็เสาหินฝางเหมือนกั๋น เปิ้นเอาน้ำมัน น้ำมันเหลือง เอ้ย ตรามังกร โอ้ เข้าท่าเน่อ เอากิ๋น เอาตา เอาหอม เปิ้นเอามาตานวันนั้นนะกะ ขอบคุณแม่ปราณีหลายๆ เน่อ มอ มอ แม่เมาขี้เหล็กฝาง อันนี้นี่รุ่นบุกเบิกแล้วแหละ แม่จันสุมนี่ ถามลูกเต๊อะ แม่จันสุมนั่นหลังกาดแม่สาวอะ เจริญปอน เจ้า ว่าจะเจ้าตุ๊ลุง เออ มาแล้วแสนพรหม โอ้ ฝนตกหนักแต๊นะว่า แหม ต๋อนนั้นก็ตกอะ เจ้า เดี๋ยวนี้ก็ตกอยู่ ดีกะ ผักกาดเหลียวหมดเลยก้า อี้น้ำเหลือง ผักกาดนะ เจ้า ก็ แต่ปู๊นมันหนักเต๊อะเนาะ โต๊ะ โอ้ โต๊ะมันบ่หลายเนาะเฮา โอ้ ฟ้าฮ้องตึงฝนตกบ้านเฮาเนี่ย เจ้า เออ ต๋อนนี้ขึ้นฮ้องก่อนเนาะเฮา โอ้ เจ้า เจ้า ชัดเจนเน่อตุ๊ลุง เจ้า โอ้ ขอบคุณแม่สุทัศน์หลายๆ เน่อ เจ้า พระเจ้า เจ้าตุ๊ลุง แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี้ แม่หว่างเน่อ เจริญปอน สวัสดีเจ้า ฟังอยู่เน่อตุ๊ลุง อ๋อ แม่สายทองแหละ เจ้า แม่สายทอง พี่สาว ฟังอยู่ พี่สาว แต่หัว โมงเนี่ย เจ้า แต่ว่าก็ไปผู้สูงอายุเจ้า เปิ้นจัดทุกสิ้นเดือนเจ้า อำนวยการ อ๋อ ก็มาเมื่อแลง พูกก็ไปวัดหั้นมาเนาะ พูกวันศีลเอาแล้วเนี่ย เจ้า พูกวันศีลหั้นมา แปดค่ำ เหลือศีลเดียวนะกะเนาะ ศีลหน้าก็ได้ออกแล้วเนาะ ศีล เออ ตี้สองเจ้า เออ จะได้ออก ก๋ำลังใจ๋ตุ๊ลุงนะ ฟังอยู่ โอ้ เจ้า ขอบคุณแม่สายทองเน่อ เจ้า สบายสบาย เออ แม่สายทองจากห้วยกาน อันนี้ตั๋วแทนปี้น้องห้วยกานเน่อ แม่สายทอง ธัญญาแก้ว เจริญปอน นมัสการครับผม อาจารย์นิพนธ์มาแล้ว ครับ ฟังผมไม่รู้เรื่องเลยเนี่ย เดี๋ยวนี้ฝนตกหนักนะครับ เออ ฝนตกแหละ อ๋อ เออ มันไม่ใช่นอนหลับดีครับ มันนอนบ่หลับเลยครับ เออ คือแล้วเนี่ย พวกอันนั้นนอนหลับ ตื่นตั้งแต่ตี 1 อะ ผมตั้งแต่เป็นน่ะ ตอนพอๆ กับอาจารย์แล้ว เพราะว่า ทางนั้นนอกมันเป็นสังกะสีเนาะ เออ บุ้มบุ้มบุ้มมาแล้ว โอ้ กันสังกะสีแล้ว หรือว่าเมทัลชีทอะไรน่ะ อันนั้นมันก็ดังพอนะ ครับ แต่ตู้ๆ แต่เนี่ย ตั้งแต่เที่ยงคืนเนี่ยครับ อ๋อ ไปมาน่ะ อันนี้ผมกลัวอย่างเดียวเนี่ย กลัวทางจะไปได้หรือไม่ได้ยังบ่ฮู้เลยครับเนี่ย ได้อยู่ก้า ถ้าว่า ถ้าวัน เสาร์นะ ตกวันหนึ่งไม่ยังนะ เพราะว่าทางมันขาดไปสองสามตี้เนาะ นั่นน่ะ มันก็กำลังเกิดนะ มันตางสายหลักนี่เปิ้นต้องแป๋งไว้เว้ยอะเนาะ เปิ้นก็วิ่งกั๋น รอฟังข่าว ฟังข่าวก่อน เออ แต่ว่า เพราะว่าที่นั่นก็แต่ก่อนผมก็ทำงานอยู่แถวนั้นเนาะ ผมเป็นเจ้าหน้าที่อุทยานอยู่เนาะ โอ้ เป๋นว่าราชการเก่าด้วยนี่นะ โอ้ ครับ ครับ ผมทำงานป่าไม้อยู่แต่ก่อนนะ อ๋อ อยู่อุทยานแห่งชาติแม่ตะไคร้อะ ผมก็เป๋นจ่าเก่าเหมือนกั๋นนะ เมื่อก่อนนั้นก็ติดจ่า จ่าเลี้ยงควายนะ เออ ผมอยู่นั่นน่ะ อยู่ที่ ได้บำนาญแล้วเนี่ย บำนาญเดือนละ 600 ที่น้ำมันท่วมมาซะแล้วนะ อ๋อ เห็นรัฐ เห็นไอ้ที่ชลประทานอยู่ตรงนั้นน่ะ อ๋อ ใกล้ๆ นั่นแหละ ไอ้ที่เขาออกข่าวมาซะแล้วนะครับ เออ ผมกลัวอย่างเดียวน่ะ แต่มันไม่หยุดนะ เป๋นหยัง แต่มันไม่หยุดอะ มันตึงแป๋ง นั่นตึงรถตางสายหลักโน่น มันตึงผ่านไปผ่านมาเนาะ เอาโคมาปาดเอา ใช่ครับ วันนี้แม่อ่านก่อน แม่อ่านอย่างเงี้ย เออ ขอบคุณเนอะ เอาไว้ ครับผม ฟังอยู่ครับ ฟังอยู่ ฟังอยู่ครับ โอ้ ขอบคุณอาจารย์นิพนธ์ ครับ สาธุ ครับ ครับ คนโคราชบ้านเฮานะ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด เจริญปอน กราบนมัสการเจ้าตุ๊ลุง อ๋อ โยมพิสมัยแล้วเนี่ย ฝนตกหนักแท้นักว่า เออ ในตอนนี้ขึ้นบ่หลายหรอ ก็จะฝนตกฟ้าฮ้อง เป็นไงล่ะ บ้านน้องนะ ลงมาอย่างนักนะ บ่ได้นะ ตกดี ดีกะ เจ้า เจ้า ก็หวังว่าวันตี้ 26 นี่บ่ตก เออ เมีย เมียนะ ขอมันย่าง วันตี้ 26 มันไก๋อยู่เนาะ มันพูกว่าย่างอะกะ มันพูกว่าเมีย ตกดี เจ้า ตกงาม โอ้ มันมาแบบ ใช่ไหม แต่ว่านี่มันหันตก แล้ว นั่นแหละเปิ้นว่าฝนไม่ตก ฝนจะตกอย่าไปเชื่อดาว ดาวเต็มฟ้า ฝนได้มาตก คืนมาเต็งหลิ้นมาบะบะ เจ้า มันแน่นอนอย่างอาจ๋ารย์บุญเปิ้นว่าน่ะ บ้านโฮ่งก็ยังมีโม่ง อย่างบ้านเปียงก็ยังมีโม่ง บ้านโฮ่งก็มีดอย หนองหอยก็มีเขียด ขอบคุณโยมพิสมัยเน่อ บึดบ่แน่ แม่แลงบึดอาจจะมีข่าวมา บึดก็ 3 โมงก็ปะกั๋นแถมกำเนาะ 3 โมง เจ้า วันนี้ก็ความจริงก็มีงานเหมือนกั๋นนะ เปิ้นจะมีก๋านสวดถอนบ้านตี้ตีนดอยเนี่ย ตุ๊ลุงก็สละแหม เอาไอ้เนาะ เอาตุ๊เจ้าวัดอันอื่นมาแตนเนี่ย ตุ๊น้อยเขาก็มันอยู่นี่ ตุ๊ลุงก็เลยสละให้มันปิ้นโหงอะ มากังวลอะ ได้เข้ารายก๋านเนี่ยกะ 4 โมงเนาะ ตุ๊ลุงปอจ๋ารย์เปิ้นก็มาบอก โอ้ บ่ได้ บ่ได้ ตุ๊ลุงจะเข้ารายก๋านเนี่ย ตึงสละเลยอะ พอดีว่าจะมาเติมบัตรเนี่ย จะมาเต๊อะ เจริญปอน ไหว้สาเจ้า อ๋อ เจ้า แม่จันติ๊บมาแล้ว เจ้า โอ้ ฟังตั้งแต่เจ๊า ก็โทรตั้งแต่เจ๊า ก็หาได้บ่าเดี่ยวเลยเจ้า นี่ก็แม่จันติ๊บเกตกาลา ฝนตกโละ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 เลยอะ โอ้ ฟ้าก็ฮ้องขะลึ่งขะลึ่ง อันนี้ขึ้นฮ้องเนาะเฮา หัวแต่ฮ้องก็หมด เพราะว่าตุ๊ลุงอยู่ในห้องมืดเนาะ เออ อยู่ห้องมืด บ่ได้ยินน่ะเจ้า เออ มันฝนตกฮะ ดีอะ เปิ้นโทรมานะ ฝนตกก่อตุ๊ลุง มันตกนู่นอะ เผื่อออกไปตอนนอนนี่หรือมา เออ เจ้า ให้ไปอันนั้นน่ะเนาะ ฮะ ของเจ้าคุณวะ เรียนท่านพระครูวรนาถ อยากให้ไป อยากให้ไป เออ นั่นก็ประตูวัดเปิ้นก็งามเนอะ กว้างก็กว้างแล้ว โอ้ อยากชวนพระครูอะก็ พระครูเปิ้นอยากไป ไปกับหมู่ พระครูวรธรรมนาถนี่นะ ใจ๋ดี ใจ๋กว้างเหมือนแม่น้ำปิงนี่แหละ เจ้า เปิ้นเกยมาวัดนี่เหรอ ฮะกะ เปิ้นเกยมาวัดเกตน่ะ โอ้ เปิ้นมาวัดเกต ผู้แก่นี่ไปหมดอะ เปิ้นไปเตสไปเปิ้นกุฏิกุตางแล้ว คนเฒ่าบ่ให้มันดี เจ้า เจ็บปิ้นยินอุ่นไปใจ๋ก็หายหมดอะ เปิ้นเป๋นหลานนั้นนั่นเหรอ ฮะ หลานนั้น หลานท่านอาจ๋ารย์น่ะ โอ้ เป๋นอั้นกั๋นนี่ เจ้า จะได้แอบบารมีมารู้เนี่ย จะได้ตีสนิทพอเนอะ เจ้า เออ อ๋อ ใค่ไปแล้วจะชวนเปิ้นก่อน จะ ชวน เปิ้นก็จะมาอยู่กะ ท่านอาจ๋ารย์ ตุ๊หน้าเปิ้นจะมาอยู่กะ ท่านพระครูอะ จะถามเปิ้นก่อนนะ มาตวยกั๋นเน่อ มาตวยกั๋น ชวน น่าจะชวนเปิ้นไป เจ้า เออ นั่นกะ โอ้ ขอบคุณแม่จันติ๊บหลายๆ เน่อ เจ้า ก๋ำลังใจ๋ โอ้ ลูกเจ้า ฝาก ไหว้สาเจ้า ฝากไหว้สาบารมีธรรมหลวงป้อโตย วัดเกตการาม เจริญปอน ไหว้สาครับตุ๊ลุง ฝนตกขนาดเลย อ๋อ โยมบุญมาเนาะ ครับ โยมบุญมาจากหนองหอย ใหม่หนองหอย ฝนตกขนาดเลยได้ โอ้ เออ ตกอะ ตก ตอนนี้ก็ตกเหมือนกั๋น ครับ โอ้ ตุ๊ลุงครับ ฮะ ขอรักษาสุขภาพด้วยนะครับเน่อ โอ้ เดี๋ยว ขอบคุณโยมบุญมาหลายๆ เน่อ ครับ โอ้ ครับ ไหว้สาธุ สาธุ เออ อันนี้เปิ้นก็ติดต๋ามฟังเน่อ โยมบุญมานี่นะ ครับ เจริญปอน โธ่ ว่าก็ฟังอุทราก็โมนแต๊ ท่านอาจ๋ารย์เอาหลัก ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่พญามาแล้ว โยม คุณแม่จันเรือนใส โอ้ มันให้ตกทั่วบ้านทั่วเมือง มันเป๋นหางโน โอ้ ก็อันนี้มันพายุหนอโอลูก มันก็ไม่ มันก็เถิงกั๋นหมดกะโตหมดน่ะแม่จันเอ้ย โอ้ มันไปละ หางมันก่ำลังมาฝากใส่นี่ เออ เออ เอาไหนมาว่าไอ้ตุ๊ ไอ้หนู ตุ๊ลุงตั้งเขาคนเดียวไอ้เนาะ ไปดอยดาวแก้ว ได้น้ำพริกตาแดงนี่แล้วก็ โอ้ หมอกะ ได้อะ เออ พริกตาแดงอะ เอาอันยอดหมวดจีอะ กับอะเหมาะแม่ ก่อนเฮาเลี้ยงควายอะ เอาหมวดจีน่ะ จียอดตึงอย่ามากับนะ เอากับไปเลย ตู้ค่อยมันก่อนนะ เปี้ยน้อยเลี้ยงควาย เอาพริกตาแดงอะ เอาอันพริกตาแดงกับหนังป้องนี่ก็ โอ้ ลำละ โอ้ เหมาะกะ สองอย่างนี่มาดึงเข้ากั๋นดู โธ่ ตายเนาะ ถ้าว่าน้ำผักนี่เอาจิ้นนึ่งเน่อ แล้วเอาผักปูยากับเนี่ยเหมาะ คือฮอจะเหมือนศพปอจานน่ะ ปอนรงค์เนาะ ตี้แม่สุก บ้านแม่สุกปู้นน่ะ แม่สุก ลำปาง ปอโตปู้นน่ะ เอ๊ะ กิ๋นน่ะ ปู้นลำปู้นเนาะ ไปปาดเนี่ยเนาะ ผักส้มกับผักจี่มันก็เปิ้งกั๋นเนาะ แม่นน่ะ แม่นน่ะ โธ่ เกี่ยวข้าวมันก็เอาเปิ้ง แต่กะ ป๋าส้มกับป๋าจี่นะ อันส้มผักกาดเนี่ยนะ ตอนน่ะลำ หอมคู่กั๋นอย่างผักป้อมกับใบหอมเนี่ย เออ เออ นั่นกะ น้ำพริกตาแดงกับผักป้อมกับอะเหมาะ ผักกาดจอนะ ผักกาดจอ ใส่ผักกาดจอ ก่อนนี่มันดีไป มันดีบ่ ไปกิ๋นเผกหอมมาบนน่ะ ตุ๊ลุงเขาน่ะ แล้วก็ล่าวอาหารนี่มากับอะ เปิ้นสมัยเลี้ยงควาย ล่าวเอาผักป้อมเตียม มันเปิ้นหว่านข้างเผกหอมเนาะ พิสมัยเดี๋ยวต๋ายแล้วก่อน บ่ใจ้พ่นยานี่ เออ เปิ้นเลอะ เปิ้นเต๋อ สมัยก่อนนะ นั่นกะ โอ้ ตุ๊ลุงได้ไปก่อ 26 อะ ก่อนหลังว่าได้ไปก็หาอาจ๋ารย์ เปิ้นก่อนหลังมาฮับก้า เฮามีรถกับเปิ้นน่ะ ก็เปิ้นมาฮับก็ได้ไปนะ ลุงทองก็จะไปน่ะ ลุงทองน่ะ แต่หลังว่าลืมเฮาก้า เฮาก็หาใจ๋ติดปู้นอันนี้ จับรับรถอะค่ะ สองสามคนว่ะ นั่นกะ แม่จันก็มาตวยกั๋นนี่กะ แหมกั๋นน่ะ เออ ไปสิ ไปตวยแม่อำ อ๋อ แต่กั๋นเนาะ เออ ปะกับปู้นน่ะกะแม่จันเนาะ เจ้า โอ้ ขอบคุณแม่จันหลายๆ เน่อ เจ้า โอ้ ชัดเจน สาธุ แม่จันเรือนใส ก๋องสะเบงเน่อ ใผตี้ว่าจะเอาก๋องสะเบงไปเปิด เลี้ยงเพลก็เจิญเน่อ เจริญปอน นมัสการเจ้า โอ้ แม่ครูมาแล้ว จะมาปิดท้ายด้วยแม่ครูลาวัลย์ เจ้า ฟังเจ้าแล้วกะ โอ้ ฟังเจ้าแล้วเจ้า ดีกะ เมืองกี่หลง เจ้า วันนี้เปิ้นจะอันมอบวุฒิบัตรแก่โฮงเฮียนผู้สูงอายุตำบลเมืองกี่เจ้า โอ้ ดีกะ เจ้า วันนี้จบอยู่ประมาณ 70 คนน่ะเจ้า อ๋อ ดีละ ดีละ ก็ยินดีกับแม่ครู วันนี้ฝนตก เออ ฝนตก แม่นน่ะ แม่นน่ะ ตอนนี้ก็ตกแล้วเนาะ ชัดเจนดีเจ้า ดูเฟซบุ๊กไลฟ์อะ โอ้ ดีค่ะ เจ้า ยินดีแม่ครูหลายๆ เน่อ เจ้า วันนี้มีภารกิจ อ๋อ ขอบคุณหลายๆ เออ เจ้า อันนี้แม่ครูลาวัลย์ฝากความปรารถนา เจริญปอนไปตังป้อครูทวีโตย เจริญปอนสายสุดท้ายแต๊ๆ ละ เดี๋ยวนี้นะ เจ้า กราบไหว้สาเจ้าตุ๊ลุง เอา ว่ามัน แม่สุเกี้ยว ศิลาพร ว่าไปเสียงเลย ว่าไปเสียงเลย เจ้า กราบไหว้สา ฟังได้มาตั้งเจ๊าแล้วเด้อเจ้า แม่สุแก้ว ติดต๋ามตลอดเด้อตุ๊ลุง เจ้า กราบไหว้สาเด้อเจ้าเน้อ โอ้ ขอบคุณเน้อ แม่เน้อ สาธุ โอ้ แม่ศิลาพร แม่สุแก้วมาปิดท้ายเนี่ย ลูกหลานครูฮอม เอา ฮับไปบ่ไหวแล้วเน้อ ก็เดี๋ยวเกิน ก็เดี๋ยวเกิน ทวนสายก่อน สายแรกก็แม่น้อย ยายน้อยกาด